อนที่เฮาแข็งแรงอยู่แล้วนั่น ตั้งใจมุ่งมั่นอยู่ตั้งแต่หาเงินเนาะ หาเงินจั่งซั้นจั่งซี้ไป บ่ได้คิดฮอดสุขภาพตัวเองเด้ แล้วบาดแก่เฒ่าชราลงมานี่ บ่ทันได้เฒ่าคักเด้ มันนั่งป่วยไปนำ เพราะว่าหยัง มันบ่มีบุญให้เจ้ากรรมนายเวร จักว่า อันนี้เป็นความจริงเด้ คนเข้าวัดไปพร้อม ฟังธรรมไปพร้อม ปฏิบัติธรรมไปพร้อมปุ๊บ คนพวกนี้สิบ่ค่อยป่วย หาเงินก็เก็บเงินได้เด้ คนพวกนี้สิเป็นเรื่องจริงเด้ แต่ว่าคนบางพวกที่บ่เข้าวัด บ่ได้ฟังธรรมอิหยังเลยนี่ สิตั้งใจหาแต่เงินอย่างเดียว ย้านแต่บ่ได้ ย้านแต่บ่ดี ย้านแต่บ่มี ย้านแต่บ่เป็น ทุ่มเทชีวิตจิตใจใส่กับงานกับเงิน ตื่นขึ้นปั๊บ คิดหาผู้นั้น คิดหาผู้นี้ สิไปหาผู้นั้น เพื่อสิไปได้งานนั้น ได้งานนี้เด้ ไปจั่งซั้นเด้ แต่ละ บ่เคยมีความได้หยุดพักความคิดเลย ความคิดนี่คิดหาได้หามีอย่างเดียว หาให้มันได้เงินนั่นแหละ บ่ได้สนเรื่องสุขภาพนี่ บ่ได้สน แต่คนที่เข้าวัดไปพร้อม ฟังธรรม ปฏิบัติธรรมไปพร้อม ทำงานไปพร้อม พวกนี้สิสุขภาพดีกว่า แล้วก็เงินที่เก็บมาได้ก็พอได้ใช้จนถึงบาดเฒ่าได้จริงๆ เลย เฒ่าจริงๆ แต่พวกส่ำหนึ่งนี่ 40 กว่าขึ้นไปหา 50 สิเอาเงินที่ไปหานั่นแหละมารักษาสุขภาพตัวเอง เข้าใจบ่ล่ะ มันสิเป็นจั่งซั้นอีหลีเด้ ส่วนคนเข้าวัดฟังธรรม ทำบุญทำทานนั่นนั่นนี่นี่ เขาสิมีความสงบ เขาสิมีบุญเกิด เขาสิอุทิศบุญเป็นพร้อม อุทิศบุญให้เจ้ากรรมนายเวร ให้ญาติทั้งหลายผู้ล่วงลับก็แล้วแต่ หรือเทวดาหรือหยังก็แล้วแต่นี่ ตัวนี้ต่างหากตัวที่พวกเชื้อโรคในกายมันมาจากไส มันมาจากกรรมเก่านั่นแหละ ขันธ์ห้านี่เป็นตัวรองรับ เป็นภาชนะรองรับกรรมเก่าทั้งเบิดที่เฮาเฮ็ดไว้เด้ อย่าลืมว่าตอนที่มันบ่ป่วยนี่ ตอนที่มันบ่ป่วยนี่ คือบุญเก่ามันยังมีอยู่ บุญเก่า สงบ สติ อารมณ์อิหยังต่างๆ คือเฮาบ่ได้ไปคิดเอากองการกิเลส ความอยากได้ อยากดี อยากมี อยากเป็น ความอาฆาตบาดหมาง อิจฉาริษยา บ่ทันได้เอาเข้ามาแทรกบุญเก่าจัก แต่ว่ายายนวลเจ้า บ่ทันได้เอาเข้ามาแทรก เพราะว่าความอยากได้ แสวงหา เมื่อแสวงหา ไปคุยกับผู้นั้น บริษัทนั้น คนนี้ เกิดบ่ได้ดังใจ สูนถกเถียงซึ่งกันและกัน นั่นแหละที่ว่าอกุศลกรรมเก่า มันสิแทรกเข้ามาตามความคิดที่พวกเฮาให้ช่อง พวกเจ้าวางจิตบ่ดีเอง คือถ้าบ่ได้ดังใจกูสิสูนคันโลด กูสิใส่ร้าย กูสิหักล้าง หาข้อความนั้นนั่นนี่มาหักล้างเพื่อให้เขาตกต่ำ ที่ไหนได้ตัวเองตกต่ำ นั่นแหละที่นำมาของโรคทั้งหลาย มันมาจากจิต เห็นบ่ล่ะ จึงบอกว่าทุกอย่างมันเกิดจากจิตเด้อ ดีกับจิต ความคิดของเฮาเองนำเข้ามา ร้ายกับความคิดของเฮาไปนำเข้ามาเด้อ ทุกอย่างขึ้นอยู่กับเฮาทอดสะพาน ทอดสะพานแห่งความคิดเอามันเข้ามา แหล่งกองความดีก็มีอยู่แล้ว คือการมาให้ทาน ฟังธรรม ภาวนา สวดมนต์ ไหว้พระ นี่ ท่อแห่งความดี ความคิดนี่ลำเลียงตัวนี้มา นี่ท่อแห่งความเลวร้าย อิจฉาริษยา หรือว่าอยากได้ อยากดี อยากมี อยากเป็น บ่ได้ดังใจ ก็สินำท่อลำเลียงตัวนี้เข้ามา เนี่ย มิจฉากับสัมมานี่ รู้จักบ่ล่ะ เลยเอิ้นว่าท่อลำเลียง พวกเจ้ามันนำเข้ามาเอาเอง นั่นแหละ จั่งว่าคนที่ปฏิบัติธรรมไปนำ ทำงานไปนำ เงินก็เหลือเก็บกำไว้ เพื่อหยังบ่ บ่คือพวกอันบ่รู้จักธรรมะ บ่ฟังธรรม บ่เข้าวัด บ่หยัง พวกนั้นบ่จักหยังเด้ มีแต่อยากได้กับอยากได้ แล้วก็บังคับข่มเหง หรือส่อเสียดในลูกเต้าเหล่าหลาน ความคิดนี่สิคุมให้ไปหาอย่างเดียวเด้ ความคิดนี่หา ให้ไปหาเงิน แล้วก็เปรียบเทียบผู้รวย เห็นบ่นั่น เขามีรถ เห็นบ่นั่น เขามีนั่น เขามันเขาบ่มี ถ้าเขาบ่ได้ดังใจก็สูนนำเครือญาติลูกหลานเจ้าของอีก เป็นจั่งซั้น นั่นแหละ มันเลยป่วย ป่วยทั้งใจ ถ้าป่วยใจแล้วกายก็พลอยป่วยไปนำ บัดนี้เงินที่หาบ่ได้ ก็เลยเอาเงินนั่นแหละมารักษากาย แทนที่สิเอาบุญกับบาปมาทับกันไว้ บาปมันมีอยู่แล้ว ความบ่ดีมันมีอยู่แล้ว บัดนี้เฮาทำบุญหนีบาป มันบ่หายดอก มันบ่ลบ มันบ่ล้างกันดอก แต่ว่ามันหนี เฮาทำบาปไป 5 เปอร์เซ็นต์ บุญก็ 5 เปอร์เซ็นต์ เนี่ยมันต้านกันไว้อยู่นี่ ตอนที่บ่ทันเจ็บไข้ได้ป่วย แต่ว่าบัดนี้คนที่ทำบุญมันสิทำหนาขึ้น หนาขึ้น หนาขึ้น บาปอกุศล หรือเจ้ากรรมนายเวรเก่าๆ ที่เฮาทำบุญทำทานนั่นนี่ อุทิศไปนี่ ค่อยๆ ละออก ละออก เนี่ย ความเจ็บปวดป่วยจึงบ่ค่อยมีกับบุคคลที่ค่อยทำบุญ เป็นจั่งซั้น ส่วนคนที่มีแต่หากับหา บาปก็มีอยู่แล้วห้า เห็นบ่ล่ะ มีแต่อยากได้อยากดี อยากมีอยากเป็น เดี๋ยวก็โกรธ เดี๋ยวก็เกลียด เดี๋ยวก็แค้นผู้นั้น เดี๋ยวผู้นี้ เดี๋ยวก็อันนั้นอันนี้กับผู้นั้นผู้นี้อยู่เรื่อยๆ ส่อตั้งแต่ความเลวร้าย ความอาฆาต ความบาดหมาง ตัวนี้ก็เลยป่วยไปนำ นี่แหละจั่งบอกว่ามันมีแต่เอาบาปเพิ่มบาปมันตัวนั้น และความต่าง สำหรับคนทางโลกที่ยังหาอยู่ แต่ว่าภิกษุนักบวชบัดนี้ ถ้าเฮาละทางโลกมาแล้ว จะไปคิดหามันเลย พวกเงินทอง พวกรถ พวกอิหยังก็ต่าง สิอำนวยความสะดวกโดดแบบโลกๆ อย่างที่ว่านั่น ตัดออก แม่นเฮาสิ บัดนี้ ถ้าเฮาคิดแบบโลกๆ ยังอยากได้ อยากดี อยากมี อยากรวยอยู่นั่นนะ อยู่ไสก็อยู่ยากทั้งเบิด เพราะว่าความอยู่จริงๆ ขึ้นอยู่ที่ความคิด ความสุขจริงๆ หรือความทุกข์จริงๆ ก็อยู่ที่ความคิด ความคิดได้เป็นผู้นำเข้ามา สิแม่นมาอยู่ในคราบภิกษุนักบวชก็ซ่าง ทุกข์คือเก่า เพราะมันไปคิดหา มันสิคิดหาเด้ สิหาได้นั่นได้นี่ คือบวชเข้ามาจั่งซี้ ก็คิดว่าสิได้เงิน แน่ มันสิไปอยู่ได้หม่องใด แถมหม่องนี้เฮาบ่ให้จับเงินซ้ำ บ่จับเงินเด้อ จนกว่าว่าสิออกไปเป็นตัวเอง จนกว่าสิเข้าใจว่า เฮานี่รับสิ่งเหล่านี้ โดยบ่มีราคะ โดยบ่มีความยินดีว่าเพื่อตนพร้อม บ่มี จนกว่าสิเข้าใจตัวนี้ จนกว่าสิตกผู้นั้นล่ะสิเฮ็ดเป็นพุ้นล่ะ โดยจับโลด บัดนี้อยากจับจั่งใดก็เลย เพราะมันบ่อยากได้ล่ะ ถ้ามันบ่อยากได้ มันก็แผ่ออกไปสู่หมู่มวลชนคนทั้งหลาย ก็มันก็ไปสร้างประโยชน์ผู้อื่นตัวบัดนี้ นั่นแหละ จั่งว่า แม่นสิอยู่ในนี่ หรือสิไปอยู่ข้างนอก เจ้าก็ย้ายหม่องทุกข์คือเก่านั่นแหละ เพราะว่าทุกข์มันเกิดจากความคิดที่พวกเฮาไปเจาะ ไปเสาะแสวงหา ไปนำเข้ามาเอง อยู่ไสก็ซ่าง ทุกข์คือเก่า เจ้าสิไปอยู่วัดนั่นสิดีกว่า ก็ทุกข์คือเก่า ไปย้ายความทุกข์ไปไว้พุ้น เพราะมันอยู่ในใจของเฮาเองเว้ย มันบ่แม่นกายเด้ สิบอกให้ มันเป็นใจอยู่เด้ ตัวพาทุกข์ก่อน ใจเด้พาเกิด จั่งได้ร่างกายอันนี้มา นั่นแหละ จั่งว่าจะสิไปอยู่ไสก็ซ่าง ถ้าบ่อยู่กับตัวเองล้วนๆ มีแต่เหตุแห่งทุกข์ มีแต่เหตุแห่งความเจ็บปวด มีแต่เหตุแห่งความป่วย เพราะทุกสิ่งทุกอย่างมันมาจากจิต ความคิดนั่นแหละ แม่นบ่ยายนวล ป่วยคือสิตายนี่ แล่นไปรักษาหั่นนี่เนาะ กลับมาฝึกหัดภาวนาจักนิดหน่อย หน่อยๆ หนึ่งเด้ ลาวเฮ็ดลาวเซา เซาแล้วแข็งแรงแล้วกายกูบาดนี้ จักบ่ล่ะ กูไปสู้ใหม่ สู้ใหม่ก็ป่วยใหม่อีก เห็นบ่ล่ะ จั่งซั้นแหล้ว บาดนี้มันเลยอยู่กันคือเก่า คะกันไว้เด้บาดนี้ เพราะว่าบุญมันมีขึ้นมากับบาปเสมอกัน ตอนผู้ละ 5 แต้มอยู่เด้อ เห็นบ่ล่ะ จั่งซั้นแหล้ว มันยังอยู่กันอยู่ บุญก็เอาเนาะ บาปก็เอา จักบ่ล่ะ จั่งซั้น มันเลยอยู่กัน มันเลยบ่ทรุดลง แค่เสมอโตเด้ บ่ได้คิดว่าสิแข็งแรงขึ้นเด้ เสมอโต นั่นแหละ บางทีมันก็หักความคิดออกมาทางเข้าวัดแม่นบ่ มันสิหักความคิด ความอยากได้อยากดีนี่เป็น หักมาทางนี้ หัก ดึงมันเข้ามาหาวัด ขนาดนั่งฟังเทศน์อยู่นี่ยังคิด ขายได้บ่น้อรถโกนี่ คือพอใส่หนี้หม่องหั่นบ่น้อเด้ เนาะ แล้วก็บีบพยาการเด้บัดนี้ แม่นบ่พยาการ ตีปากโลดนะ หรือว่าได้ มีแต่เขาตีอย่างเดียว เว้าบ่เป็นบ่ทันเขา มีแต่จัดไป อ่ะ เอาเลย เต็มที่ ไปเท่านั้นเลย ถึงซั่นแหละ ตอนนี้มันบ่ทันได้ทรุดลง เพราะว่าหยัง มันดึงกันไว้อยู่ เห็นบ่ล่ะ มันดึงกันไว้ มันเสมอกันอยู่เด้อ ได้คิดมากหลาย เฮ็ด แต่คิดมากมันสิป่วย จักบ่ ได้บ่ได้ก็ซ่างมันหน้าเนาะ มีเท่าใดก็ตายปะเบิดแล้วล่ะ ไผก็ดีเนาะ อีหลีนั่นแหล้ว จั่งว่าพยายามอยู่กับตัวเองให้มาก ถ้าอยู่กับตัวเองน่ะ ความเร่าร้อน ความกังวล มันบ่ค่อยเกิดดอก ตัวเองคือลมหายใจ ตัวเองคือจุดอุณาโลม เนี่ยคือตัวเอง อยู่ในลมหายใจมั่ง อยู่ในเวทนาแห่งความรู้สึกอันเป็นปีติปราโมทย์มั่ง นี่แหม ควบคุมความคิดเจ้าของมั่ง เอิ้นว่าจิตในจิต นี่แหม ถ้ามันสิคิดไปปุ๊บก็ดึงมาลม ถ้ามันสิคิดไปเรื่องนั้นเรื่องนี้ อันแนวบ่ดีนั่น ถ้ามันแนวดีก็คิดไปก่อน มันสั่งสมบุญอันนั้น มันสั่งสมเหตุแห่งความสงบเข้ามาได้ ถึงมันสิคิดเรื่องสิสร้างวัดสร้างนั่นเฮ็ดนี่ สวดมนต์ภาวนา มันคิดเรื่องอยากอ่านหนังสือ อยากจดจำบทสวดมนต์นี่ได้ เอาไป นั่นแหละ เรียกว่ากุศลนำเข้ามาแล้ว ถ้าอกุศลเนี่ยมันสิคิดไปทาง วิดบ่น้อกู ไหวบ่น้อกู แม่นบ่ล่ะ วิดบ่น้อ แล้วไปยืมใครต่อว่าอย่างนั้น แม่นบ่ล่ะ นั่นแล้ว ถึงสั้นแล้ว พวกเจ้าคิดอยากรวยเงินล้าน พวกเจ้าก็เป็นหนี้เงินล้านนั่นแหละ อีหลีนี่แล้ว นังมี นังเป็นขนาดว่ามีลูก เนาะ จักสิหาไปเพื่อไผอีกเด้ แม่นบ่ล่ะ นั่นแหละ วางให้มันเป็นเนี่ย วางใจ หาไว้แค่ว่าพอได้กินซ้ำตายดอก มุ่งหมายเข้ามา ทุ่มเทจิตใจเข้ามาสู่การสวดมนต์ภาวนาสิ มันเหลือเฟือแล้วล่ะ เนาะ ซ้ำสิกินไปซุมื้อนั่นแหม แม่นบ่ล่ะ ก็จั่งซั้นแหละ แต่ละคนทุกคนนั่นแหละ บ่ได้ว่าแต่ยายนวลดอก เอาลาวเป็นตัวอย่างซื่อดอก เอาลาวเป็นหนังหน้าไฟไว้ซื่อ ตั้งแต่ตะกี้ลาวเถียงอยู่เด้ ถ้าบอกให้แวบๆๆ กันเลย แต่เดี๋ยวนี้ลาวบ่เถียงแล้ว เพราะมันเป็นความจริง ลาวเลยบ่เถียง เถียงบ่ได้ ว่าอิหยังมาก็ถืกลาว ด่าแต่กู ว่าเด้ ด่าเบิดทุกคนอยู่นี่ นะ อยู่ไสก็ซ่าง มีแต่ความเร่าร้อนและกังวล ถ้าบ่อยู่กับตนเองเด้อ คิดอยากได้นั่น คิดอยากนี่นี่ เฮ็ดอันนี้แล้วก่อนดอกเว้ย กูจั่งสิดีนี่ บ่มีทาง ยายเล็กแหละ หาเมียให้บักดำ คือชีวิตเนาะ กูก็ว่าเด้ หนักกว่าเก่าอีก มันเอาลูกมาให้เลี้ยงตื่มอีก ตัวมันเองก็สแต็กเหล้าอยู่คือเก่าอีก เนาะ ยาบ้าพร้อมเด้ มันแต่เหล้าอย่างเดียว แม่นบ่ล่ะ ไปทางใดก็หาแต่เรื่องมาให้ ลูกก็ให้เลี้ยงเพิ่มอีกสอง แม่นบ่ซั่น เวรกรรมของอันนำกันนั่นล่ะ มันสร้างมานำกัน กับเมียมันน่ะ อีแหล่ดำน้อยนั่น จั่งซั้นแหละ ว่าสิสบาย สบายบ่บัดนี้ เผาถ่านหนักกว่าเก่าอีก เผาถ่านหนักกว่าเก่าอีก เห็นบ่ ย้านมันบ่มีกิน ย้านมันเอาตัวบ่รอด เลยเฮ็ดอยู่จั่งซั้นแหละ สิได้ว่า โอ้ คือสิสว่าง ถ้ามันได้เมีย ว่า ให้เมียมันคุมว่าซั่น มีแต่มันคุมเมียนี่ มันสิคุมอีหยัง จั่งซั้นแหละ นะ น้อมเข้ามาดูๆ ในใจนั่นแหละ อยู่กับลมหายใจ อยู่กับอนุโลมมั่ง ทำงานไปนำ แต่ว่าใจอย่าทำ แต่ว่าใจอยู่ในธรรมะ ใจนี่หาความสงบนะ สำหรับคนที่ว่าตัวบ่มีความสบายทางกายทางหยัง พยายามฝึกให้ได้เด้อ ฟังความเขา ผู้เขาสอน ผู้เขาฝึกให้ ถ้าเฮ็ดเป็นแล้ว จับจุดได้แล้วปึ๊บนี่ สำหรับคนฝึกใหม่เด้อ ถ้าจับจุดได้แล้วนี่ ให้อยู่กับลมมากๆ อยู่เอาเรื่อย แม่นหลับตาเฮ็ดปึ๊บเข้าไป สมมุติว่าเป็นแล้วจั่งหลับตาเฮ็ด สำหรับคนป่วย มันสิเย็นลึกเข้าไปในโพรงจมูก มันสิเย็นลึกเข้าไปในกระดูกอ่อน มันสิเย็นขึ้นไปที่กระดานหน้าผาก ตัวนี้ ตัวอาการปีติปราโมทย์ อาการปีติตัวนี้แหละสิรักษาของมันเองดอก เฮาบ่ได้ไปรักษามัน แต่ว่าเฮาต้องสร้างเหตุให้มันดี เหตุคืออยู่กับลม อยู่กับลมเข้ายาว ออกยาว เข้ายาว ออกยาว เข้ายาว ออกยาว อาการปีติสิบึด บึด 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 บึดขึ้น มันสิลึกล้ำ ลึกล้ำ ลึกล้ำเข้าไป เย็นเข้าไปในกระดานหน้าผากเฮา มันเย็นเข้าไป แล้วค่อยหลับตา หลับตาลง หลับตาลง แล้วค่อยสังเกตความรู้สึกอันเย็นๆ อยู่นี่ เอาลมนั่นแหละ วืดไปวืดมาเนี่ย มันสิเย็นเข้า ลึกเข้า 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 ดีบ่ดีมันตัดเข้ากลางกะโหลกได้ คือกลางสมองเลย สมองสิรู้สึกว่าสิเป็นคืออิหยังขาวๆ นวลๆ นี่หั่น เย็นโล่งไปเบิด อาทิตย์หนึ่งเท่านั้น คนป่วยพวกนี้ก็เฮ็ดได้แบบนี้เด้ แค่ว่ามื้อละนาที แค่ที่ว่าเย็นลึกเข้าไปในสมอง แต่ป่วยหยังก็ซ่างนะ นั่นแหละ จั่งซั้นแหละ เอา พอ เฮ็ดอิหยังเฮ็ดให้มันเบิดโตเด้อ บ่ว่าการให้ทาน ทานให้มันเบิดตนเบิดโต อย่าให้มันเหลือเสื้อของความเป็นตัวตน ฟังให้ดี คำว่าทานนั่น คืออย่าหวังผลในทาน อย่ามีจิตผูกพันในผลของทาน อย่าไปคาดคะเนเอา หรือว่าอย่าไปหวังเอาว่าทานนี่สิเป็นเพื่อให้เกิดได้เป็นเศรษฐี ให้ได้สวรรค์ ให้ได้วิมาน เกิดมาภพใดชาติใดก็ให้รวย ให้รวย เอิ้นว่าทาน พวกนี้หวังผลในทาน มีจิตผูกพันในทาน แล้วก็หวังผลว่าเพื่อได้เป็นนั่นเป็นนี่ มันจึงมีความเป็นอัตตาตัวตนไปคือเก่า คำว่าทานเบิดตนเบิดตัวนั่นน่ะ บ่แม่นว่ามีนาเท่าใด มีเงินเท่าใด ทานเอาจนเบิดเด้ เข้าใจบ่ล่ะ นี่เขาเอาภายใน เขาบ่ได้เอาภายนอก ส่วนภายนอก ที่ว่าเงินที่หามาได้ อาหารหามาได้ หลายๆ อย่างที่หามาได้ เวลาเฮามาให้ทาน เฮาก็แบ่งมาทานนิดหน่อย แต่ว่าในการทานนิดหน่อยนั่นน่ะ อย่ามีจิตผูกพันในผลของทานที่ตัวเอง เพื่อให้มันได้ยศถาบรรดาศักดิ์ เอาไปแลกความไข้ความป่วยจั่งซี้ ถือว่าทุกคนน่ะ ทานมีแต่ทานเพิ่มทุกข์ ทำบุญเพิ่มบาป มีแต่หวังผลในทาน มีจิตผูกพันในทาน หวังว่าทานนี่สิเป็นเหตุเป็นปัจจัยให้ไปได้เกิดเป็นเศรษฐีชาติหน้า แล้วก็เฮ็ดทานอิหยัง ส่วนมากก็ทานนั่นแหละ ปรารถนาว่าให้ได้เป็นพ่อเป็นแม่เป็นลูกกัน เป็นผัวเป็นเมียกัน นี่แหละคือเอิ้นว่าทานมีตัวตน หวังผลในทาน มีจิตผูกพันในผลของทานนั่นเอง ทาน 1,000 จั่งซี้ อยากได้โลดสวรรค์วิมาน มันแลกกันได้อยู่บ่ อันนั้น ต่อได้โกด จั่งว่าเฮ็ดอิหยัง เฮ็ดให้มันเบิดตนเบิดตัว เบิดเสื้อแห่งความเกิดจากใจของเฮาเอง อย่าไปคิดนึกว่าให้มันได้เป็น ให้มันได้ผล ได้อันนั้น ได้อันนี้นั่นแหละ ว่า แล้วคนบ่เข้าใจก็ว่ามีเงินเท่าใดล้าน ทานให้มันเบิด บ่แม่นแบบนั้นเด้ ส่วนปัจจัยทั้งสี่ อาหารที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งเงินทองที่หามาได้ เฮาก็แบ่งไว้ใช้ สิ่งเหล่านี้จำเป็นกับร่างกาย เข้าใจบ่ล่ะ แต่ว่าเป็นเครื่องน้อมนำไปสู่จิตใจได้คือกัน มี 100 ก็ทานจักบาทหนึ่ง มี 1,000 10 บาท มี 10,000 จั่งซี้ก็ 100 มีแสนละพัน มีล้านละหมื่น เวลาทาน ทานแบบนี้ แต่ว่าอย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน ตัวนี้ต่างหาก ผู้ใดทานเฮ็ดแบบนี้ได้ การให้ทาน การช่วยเหลือ ผู้ใดเฮ็ดตัดใจจากความอยากได้ อยากดี อยากมี อยากเป็นเหล่านี้ได้ สิเป็นเหตุเป็นปัจจัย โดยมันเป็นไปเองโดยธรรมชาติของมัน เพราะว่าใจของเฮา ความคิดของเฮา บ่มีความยินดี บ่มีความพอใจในรูป รส กลิ่น เสียง บ่อยากเกิดไปใหม่ดอก บ่อยากเกิดใหม่ บ่อยากได้รูปร่างกายสวยงาม คงทนถาวร บ่มีโรค บ่มีภัย เป็นผู้ยิ่งใหญ่ ยศถาบรรดาศักดิ์ บ่เอา นี่คือการตัดกายแล้ว จักบ่ล่ะ ตัดกายแล้ว ตัดความปรุงแต่งแสวงหาในความอยากได้แล้ว เวทนา สัญญา สังขาร วิญญาณนี่ บ่อยากได้ความรู้สึกนี่ บ่อยากได้ความจำนี่ บ่คิดปรุงแต่งว่าให้เป็นนั่นเป็นนี่ คือละอารมณ์ความยินดีพอใจจากทุกอย่างนี่ รูปกับนามก็มีส่ำนี้แหละ สิว่าขันธ์ห้า ขันธ์ห้า ละส่ำนี้แหละ มันบ่ได้ละอิหยังมากดอก แค่มีความเข้าใจเห็นโทษของกาย แม้ปัจจุบันนี้เฮาก็ยังมีโทษ ในความเจ็บ ความปวด ความป่วย ความพลัดพราก ความร้อน ความหนาว ความหิว นี่แหม นี่ก็เป็นโทษไปแฮงแล้ว ยังสิไปหวังผลอิหยังกับมันอีก อยากไปได้อิหยังกับมันอีก และเวทนา สัญญา สังขาร วิญญาณ รวมแล้วก็คือความรู้สึกพอใจตัวเดียวนั่นล่ะ บ่เอา บอกว่าจะไปหวังผลในทาน จะไปมีจิตผูกพันในผลแห่งทาน ปล่อยเลย ขาดเลย ขาดเลย ตัวที่มันไปเป็นเสื้อเกิดของเฮาเองคือความคิด อยากบ่ล่ะ ความคิดก่อเกิดความรู้สึกในความยินดีพอใจ ราคะ นี่ เฮามารวมให้ รวบสังโยชน์ 10 ให้ลงมาราคะซะ รวบลงมาราคะ ความยินดีพอใจในรูป ร่างกายลักษณะท่าทางของเจ้าของเอง ของบุคคลผู้อื่นพร้อม สัตว์สิ่งของพร้อม นั่น รูป และอรูปราคะ ความยินดีพอใจในรส ในกลิ่น ในเสียง ในสัมผัส อารมณ์ความรู้สึกที่แสวงหา อารมณ์ความรู้สึกที่ปรารถนานี่ ละออกเบิด มันบ่มีอิหยังสมปรารถนา มันมีแต่เหตุปัจจัยให้เป็นทุกข์นั่นแหละ ผู้ใดทานไปเรื่อยๆ แบบนี้ ลักษณะนี้ ความคิดเฮาบ่ไปหวังไหม บ่ไปติดในบุคคล สัตว์ สิ่งของ ทรัพย์สมบัติ บ่ได้ติดในลาภยศสรรเสริญ ทานแบบนี้แล้ว เลยบ่มีจิตผูกพัน บ่หวังผลในทานพร้อม ตายมันก็ซื่อๆ อยู่เด้บาดนี้ มันสิบ่คิดนึกถึงหยังในความอยากได้ อยากดีมีเป็น ผู้ใดตายลักษณะนี้แล้ว จิตมันเป็นเอาอุเบกขา ฮู้จักบ่ อุเบกขา มันซื่อๆ นั่นแหละ ตายแล้วก็ไปสู่พรหมกายิกา พวกนี้ เนี่ย ทานเป็นเหตุเป็นปัจจัยให้ถึงพระนิพพานได้เป็นแบบนี้ ไปค้างไว้พรหมกายิกาซะก่อน เวลาไปอยู่พรหมจังซั่นแล้ว มันก็ซื่อๆ อยู่ มันบ่ได้คิดอยากได้หยังอีกเด้ เบิดอายุเท่านั้นปึ๊บ มันก็ขึ้นไปสู่สุทธาวาส เบิดจากสุทธาวาสแล้วมันก็นิพพานเลย นี่แหม พวกทานที่เป็นเหตุเป็นปัจจัยให้เข้าสู่อรหันตผลได้เป็นแบบนี้เด้อ แต่เดี๋ยวเฮาบ่ได้เฮ็ดแค่นี้ บัดนี้ภาวนาเฮาก็มี ภาวนาคือการควบคุมอารมณ์ความรู้สึกเจ้าของ ภาวะ ควบคุมอารมณ์ความรู้สึกอันเกิดจากความคิด แต่คิดไปปึ๊บ เฮ็ดจั่งใดมันสิกลับมาทันเพื่อบ่ให้เกิดความรู้สึกในความพอใจและบ่พอใจนี่นะ ความพอใจและบ่พอใจคืออารมณ์ความรู้สึกนี่เป็นตัวภพ ที่ว่าภวะ ภวะนี่คือภพ แต่ว่าเฮาบ่ฮู้ บ่มีผู้ใดอธิบายขยายความแบบนี้ ก็มีอยู่ดอก แต่ว่าอาจจะบ่เข้าใจในตัวเองก็มี อย่างหนึ่งเฮาบ่เข้าใจบาลี นี่คือเอาคำว่าผู้ใดมีความรู้สึกโมโห คนเป็นอยู่บ่ สูนให้หมา สูนให้แมว สูนให้คน โมโหให้แม้กระทั่งอากาศ หนาวแม่มึงแท้ ร้อนแม่มึงแท้ สูนให้เบิด แม้กระทั่งเจ้าของไปเตะต่อเอาเอง ก็ยังเจ็บปวด ก็ยังสูนให้ต่ออีก นี่แหละอารมณ์ความรู้สึกนี่เอิ้นว่าภพ ถ้ามันตายใจขาดในขณะนั้น เดี๋ยวตัวจิตนี่ไปเลยล่ะ ลงนรกเลยนี่ เห็นไหม เฮ็ดจั่งใดเฮาสิฮู้ทัน ฮู้ทันเข้ามาน่ะ ฮู้ทันความคิด แล้วเฮาจึงว่ามีการภาวนาอยู่ ว่าให้ทุกคนทำกรรมฐานอันหนึ่ง เป็นเครื่องอยู่ เป็นวิหารธรรมของเจ้าของเอง เป็นที่อยู่ เป็นที่อยู่ของความรู้สึกเจ้าของเอง อาศัยอานาปานสติ รู้ลมเข้า รู้ลมออก นี่เป็นสมถะ คำว่าสมถะนี่ก็มาจากคำว่าสมาธินั่นแหละ สมะ สมะนี่สำรวมจิตใจให้เป็นหนึ่ง บ่มีการคิดการนึก หรือว่าสมถะ ทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต สมถะนี่ทำให้จิต มันบ่คิดบ่นึกเลยว่าว่าง ว่างจากหยัง ว่างจากความคิดนึกปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น วิปัสสนาทำให้ว่างจากจิตคือหยัง สิ่งใดสิ่งหนึ่งเข้ามากระทบเฮา เขาสิย้อง เฮาก็บ่คิด นี่แหม วิปัสสนาแหม เขาสิย้องก็เฮาฮู้เหตุผลมันล่ะ บ่ แล้วแต่เขา เขาสิด่า เฮาก็บ่คิดหยังอีก เห็นไหม เพราะว่าเฮาสรุปรวมไว้แล้ว มันรู้เท่าทันสังขาร ความปรุงแต่งทั้งหลายแล้ว มันเลยบ่คิด บ่นึกอิหยัง ซื่อๆ นั่นแหละ ว่างจากสิ่งที่เข้ามากระทบเด้ โดยใช้ศัพท์หนึ่ง ใช้ศัพท์หนึ่งเพื่อเกิดความเข้าใจอีก เพราะว่าจิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่หวั่นไหว นี่ โลกธรรมแปด มีสุข มีทุกข์ สุขกับทุกข์นั่นก็บ่มีจริงนะ เป็นแต่เพียงเฮาเข้าไปยึดเอา อยากได้อารมณ์นี่ อยากได้ความรู้สึกนี่ เลยเอิ้นว่าสุข บ่มีจริงดอกนะ ก็ว่าไป มีสรรเสริญ มีนินทา มีลาภเสื่อมลาภ มียศเสื่อมยศ มีเท่านี้แหละ ซั่นเฮาก็บ่ได้ไปหวั่นไหวกับมัน นี่แหละ จึงบอกว่ามันว่างจากสิ่งเหล่านี้ ว่างจากสิ่งที่มีอยู่ กระทบอยู่ เห็นอยู่ รู้อยู่ เข้าใจอยู่ เห็นไหม แต่ว่าไม่คิดไม่นึกในความอยากได้ดังใจ เขามาด่าครหานินทานั่นนั่นนี่ก็ซื่อๆ อยู่ มึงมาด่ากูเฮ็ดหยังหนอ นี่ก็ซื่อๆ อยู่ แบบบ่คิดนี่แหละ นั่นแหละ จึงบอกว่าให้เฮ็ดกรรมฐานอันใดอันหนึ่งเป็นเครื่องอยู่ของเจ้าของเพื่อสังเกตจิต เรียกว่าสติกำกับจิต หรือจิตในจิตก็ได้ สติกำกับ มึงไปแล้วนอนี่ สตินี่เอาไว้ไส สตินี่เอาไว้ลม สตินี่เอาไว้ลม สติคือลมหายใจเข้าออก ปัจจุบันก็คือลมหายใจเข้าออก บัดนี้เฮาสิเอาอีกตัวหนึ่งว่า สัมปชัญญะคือความรู้สึกตัว สติ ลมหายใจเข้าออก สัมปชัญญะรู้สึกตัวอันเกิดจากอาการปีตินั่นเอง จักบ่ล่ะ เรียกเอิ้นว่าสติสัมปชัญญะรู้สึกตัวทั่วพร้อมในปัจจุบันนขณะ หรือในขณะใดที่เฮายัง บางทีลม แม้นลมจะหายไปก็ช่าง แต่ว่าความรู้สึกตัวยังมีอยู่ นี่แหม คือนิ่มๆ นวลๆ ที่บอกว่าตั้งจุดอุณาโลมขึ้นมา ก็คืออาการปีตินั่นแหละ ที่มันเกิดขึ้นระหว่างกลางหน้าผากของเฮาเอง อันนี้เป็นตัวเตือนตัวเอง ที่ว่าเป็นจุดรู้ก็ได้ เป็นตัวรู้เอาไว้ รู้หยัง รู้สึกตัว บ่แม่นไปรู้สวรรค์นรกอิหยังเด้ รู้สึกตัวเด้ ว่าตัวเองยังอยู่ในตัวเอง พอตะคิดไปปั๊บ ความรู้สึกนี่หายวับ เมื่อกี้นี่กูซังไผ กูคิดถึงไผนอนี่ กลับมาสู่ลมหายใจใหม่ เมื่อกลับมาสู่ลมหายใจใหม่ ตัวนี้ก็ขึ้นอีกปั๊บเนี่ย ก็เลยเอิ้นว่าสติกำกับ กำกับอยู่นี่ กำกับจิต กำกับความคิดนั่นแหละ อยู่แต่แค่นี้แหละ อยู่ไปเท่าตาย ผู้ใดเฮ็ดได้มันก็บ่มาเกิดดอก ตายในลมหายใจเนียนๆ นั่นแหละ ลมนี่บ่มีรูปร่างลักษณะท่าทางตัวตน ลมบ่มีรูป บ่มีรส บ่มีกลิ่น บ่มีเสียงเด้ ฟังให้ดีๆ ลมนี่บ่มี ผู้ใดเนียนแน่หนึ่ง ตายในลมหายใจได้ มันก็บ่มาดอก สิไปเว้าอิหยัง ขนาดพระพุทธเจ้าเฮานั่นน่ะ เวลาเพิ่นเข้าสู่นั่น เพิ่นก็เข้าสู่อานาปานสติ รู้อยู่ในลมหายใจ แล้วก็ตายไปกับลมหายใจหนึ่งเด้ล่ะ และเนียนแน่นิ่งอยู่ส่ำนั่นแหละ จนว่าตาย ดีบ่ดี มันตัดออกทางร่างกาย คือความเจ็บปวดทางร่างกาย มันบ่อาจสามารถให้ผลความรู้สึกได้ มันเลยบ่ได้โอดครวญ บ่ได้โวยวาย บ่ได้ไปกังวลกับความสิเจ็บสิปวดเด้ มันบ่ได้ไปกังวลเด้ แต่คนอยู่ในกับลมให้เป็นแล้วนะ นั่นแหละ คำว่าปัญญาแปลว่าความรับรู้ในกองสังขาร มันรู้แล้วล่ะ ไผก็ดี รู้อนิจจัง รู้ทุกข์ รู้อนัตตา อนิจจสัญญา อนัตตสัญญา ทุกขสัญญา มันรู้เบิดทุกคนนั่นแหละ แต่ว่ารู้แล้วมันละบ่เป็น อันนี้คือเหตุผล เรียกว่าปัญญาเนี่ยแปลความรอบรู้ในเหตุในปัจจัยให้มันเป็นไป ความรอบรู้ในกองสังขาร เป็นเหตุเป็นปัจจัยให้ไปเกิด เป็นเหตุเป็นปัจจัยให้ไปดับ นี่แหม มันรู้แล้วเด้ ตัวนี้มันวางได้แล้ว แต่ว่ามันบ่ฮู้จักคำว่าปัจจุบันสิดับแบบใดนี่แหม มันรู้ล่ะ ตั้งแต่ต้นแรกเกิดจนว่าฮอดดับ เนี่ย อวิชชาเป็นปัจจัยบังเกิดสังขาร ความบ่รู้คือความโลภแหละ อยากได้ดีมีเป็นนั่นนี่ คิดปรุงแต่งต่างๆ นานาสารพัด ติดบุญก็ไปเกิดทางบุญ ติดบาปก็ไปเกิดทางบาป นี่คือความเข้าใจผิดคิดว่ามันก็ไหลไปจนว่าสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะว่ามีเหตุปัจจัยเป็นจั่งซี้เนาะ มันรู้ มันรู้แล้วมันสรุปว่านี่สัตว์ทั้งหลายมีเหตุปัจจัยให้บ่ไปเกิดเนาะ นี่รู้เท่าทัน อวิชชายะเตเววะ อเสสะวิราคะนิโรธา นี่ กูรู้มึงแล้ว ความคิดปรุงแต่งตัวนี้ กูรู้อารมณ์มึงแล้ว นี่ เนี่ย นี่ เรียกว่าวิ นี่ วิ นี่ เห็นบ่นี่ วิ นี่หมายถึงวิปัสสนา กูรู้มึงอยู่นี่ แต่เฮ็ดจั่งใดกูสิดับมึงได้ทันนี่ต่างหาก ฉะนั้นนั่น คำว่าปัญญารอบรู้ในกองสังขาร สายเกิดเป็นแบบนี้ สายดับเป็นแบบนี้ แต่ว่าตัวเองนี่ บ่แม่นเอาแค่ความจำหรืออธิบายขยายความถูกต้องมาคุยกันเด้ เขาเอาตัวดับเลยเด้ เขาเอาตัวดับตัวนี้ ดับในปัจจุบันนี่ ดับคิด หยุดคิด นี่แหม มันรู้เบิดเอาละ นั่นเป็นแค่เครื่องอธิบายขยายความ อธิบายเพื่อให้เกิดความเข้าใจซื่อๆ นั่นแหละ เวลาเกิดอิหยังกระทบกระทั่งขึ้นปุ๊บ เพราะว่าเฮารู้แล้ว เฮารอบรู้แล้ว รอบรู้ในกองสังขารตัวนั้น ตัวนี้เป็นเกิด ตัวนี้เป็นดับ ฮู้จักแล้วนี่ แต่ว่าสิเกิดสิดับแล้ว วับเข้ามาสู่ลมหายใจ ตึ๊บเข้ามาสู่ความรู้สึกอันเป็นอาการปีติที่เกิดระหว่างอุณาโลม นี่แหละสมถะวิปัสสนาจึงคู่กัน สมถะเพื่อทำให้จิตตั้งมั่น เลยเกิดแบบสมาธิ วิปัสสนานี่ ทำให้เห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไป เห็นสิ่งทั้งหลายทั้งปวงไม่เที่ยงไม่แท้ไม่แน่นอน ก็เลยแบบไม่เข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวงนี่นะ นี่แหละ มันก็อยู่มาแค่นี้ วิธีดับจริงๆ มันน่ะแค่ดับอยู่ในลมนั่นหนึ่งเด้ บ่แม่นว่าไปอธิบายถืกเด้ อธิบายถืก บอกถืก แต่ดับจริงๆ นั่นน่ะ ดับอยู่ในลมนี่ เท่านี้ นั่นแหละ ดับคือหยุดคิด บ่ซั่นสิว่าอสังขตะบ่ อะ แปลว่าไม่ สังขะ แปลว่าสังขาร คิดนึกปรุงแต่ง เนี่ย ไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง เรียกว่าอสังขตธรรม นี่ภาษาบาลี ภาษาเฮาอยู่ในลมหายใจโลด ผู้ใดอยู่ในลมหายใจได้นี่ เอาสตินี่ เนี่ย นึกถึงลมหายใจเข้าออก สัมปชัญญะก็รู้สึกตัวในตัวเองนี่แหละ อยู่จั่งซี้หนึ่งเด้ อยู่แค่นี้หนึ่งเด้ ละคำว่านิพพาน นิพพานน่ะมันบ่ได้ไปอยู่ไกลเด้ มันอยู่ในหูดังเฮานี่แหละ แวบเข้ามาอยู่ในหูดังเฮานี่โลด รู้ในลมเข้า รู้ในลมออก แค่นี้หนึ่งเด้ นอกนั้นเขาเจ้าอธิบายเพื่อให้เกิดความเข้าใจว่าเหตุ แล้วก็มีผลแบบนี้ เหตุทางดับไปแบบนี้ จั่งซั่นซื่อๆ จั่งว่ามันบ่แม่นของยากดอก คือเขาว่า สิดับราคะจั่งใด สิตัดสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ ตัดแบบใด ตัดแบบบ่คิดนั่นแหละ สิไปตัดแบบใด เวลานันทิเกิด ความเพลิดเพลิน ความยินดีนี่ ต้องวางอย่างนี้นะ ต้องทำจิตอย่างนี้นะ บ่แม่นเด้อ บอกให้เลย ต้องหยุดคิดต่างหากล่ะ แต่ว่าวิธีหยุดคิดคือรู้เข้ามาสู่ลมหายใจต่างหาก นี่ต่างหากเด้อ ละนันทิ ละอารมณ์ ละแบบใด ต้องบอกวิธีมันตัว เมื่อใดที่กลับเข้ามาสู่เนี่ย เกาะลมเข้าไว้นี่ เกาะลมเข้าไว้นี่ นี่ต่างหาก หันเข้ามาสู่ลม หันเข้ามาสู่ลมไว้ จนชิน จนชิน ชินเข้า ชินเข้า มันก็อยู่ของมันเองนั่นตั๊ว และเวลาเฮาเข้าป่าเข้าดงไป เกิดความย้านผี ย้านเพราะว่าหยัง ย้านผี ย้านสารพัดย้านนั่น ย้านเพราะว่าหยัง ย้านเพราะว่าคิดเด้ นั่นแหละสังขาร ถ้าบ่คิดแล้วมันก็บ่มีย้านซั่นตั๊ว กล้าก็ไม่กล้า กลัวก็ไม่กลัวซั่นตั๊ว เพราะว่ามันบ่คิด มันสิเอาอิหยังมาว่า มันก็ดับอยู่แค่นั้น แล้วจั่งว่าทานก็ให้มันเบิดตนเบิดโต อย่าให้ไปเกิดใหม่ อย่าไปหวังว่าสิได้เป็นเทพเทวดาอินทร์พรหม อย่าไปหวังว่าสิได้เป็นคู่ผัวเมีย อย่าไปหวังว่าสิเป็นลูกเป็นเต้ากันอีก มันบ่มีตัวตน อันนี้ทานเพิ่ม มันได้ ทานเพิ่มทุกข์ อันนั้น เนี่ยจึงบอกว่าเบิดตนเบิดโต มีความหมายแบบนี้เด้อ ใจของเฮาพี่ตัดขาดออกซะ อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในทานนั่นแหละ ถ้ามันมีจิตผูกพันในทานก็หวังทานในผลนะ มันก็ระลึกไปได้นั่นได้นี่ เป็นนั่นเป็นนี่ล่ะ เป็นจั่งซั้นล่ะ นั่นแหละ เอาละพอ กินข้าวแล้วพากันไปลงต้นไม้นำกันเด้อ เพิ่นเอามาจากอันร้านขายหยังล่ะ อันเพาะชำกล้าไม้พยัคฆภูมิพิสัยพุ้นเด้ 10 ล้อหนึ่งรถ ไปลงซอยกันเด้อ แต่เพิ่นจ้างคนขึ้นก็พอแฮงแล้ว พวกเฮามาเอาลงเอาเองโลด คนที่เห็นภาพถ่ายอาหารในแผ่นกระดาษ เฮาสิอิ่มได้จั่งใดเนาะ จักบ่ล่ะ ภาพถ่ายอาหารที่อยู่ในกระดาษ สิเฮ็ดให้เฮาอิ่มได้จั่งใด เปรียบเสมือนดุจดังว่าคนที่เอาแต่ท่องบนจดจำคำสอนพุทธเจ้า แต่ว่าบ่ลงมือกระทำนั่นล่ะ เฮาเห็นภาพถ่ายอาหารอยู่ในกระดาษ ก็สินึกคิดจินตนาการไปตาม ว่ามันเป็นตาแซ่บแบบนั้นแบบนี้ สีนั่นสีนี่ แต่ว่าบ่เคยได้กิน คือกันล่ะกับคนที่อ่านหนังสือมาแล้ว ก็ได้แต่เฝ้าวิจัยวิจารณ์ไปตามความเห็นของเจ้าของเอง บ่คือกันกับผู้ที่เขาเจ้าลงมือทำ คนที่ลงมือทำย่อมได้รสชาติ คนที่กินอาหารที่อยู่ในภาพถ่ายนั้น ย่อมรู้จักรสชาติของอาหาร เผ็ดหวานมันเค็มแนวใดย่อมรู้ คือกันนั่นแหละ จั่งว่าทุกอย่างเกิดจากจิต คือความคิดของเฮานี่เอง เห็นภาพถ่ายอาหารอยู่ในกระดาษ ก็ปรุงแต่งจินตนาการไปนั่นแหละ ความคิด คิดล่ะ เกิดล่ะ เกิดแล้วเด้ แล้วก็นึกปรุงแต่งไปว่าเป็นตาแซ่บ หรือว่าบ่เป็นตาแซ่บก็ว่าไปนั่น พอใจกับบ่พอใจเกิดล่ะ เกิดแล้วเด้อ อารมณ์เกิดแล้วเด้อ ภพเกิดแล้วเด้อ คนที่อ่านหนังสือมา แล้วก็นึกคิดจินตนาการไปในความที่ได้อ่านมาด้วยความเห็นของเจ้าของเองอีกแน่ ความคิดเกิดอีกแล้วเด้ โอ้ย เป็นไปบ่ได้ อันนี้คือ นั่นเกิดอีกแล้ว อันนี้ก็ดี แล้วจึงบอกว่าทุกคน สรุปรวมลงมาตรงว่าทุกอย่างเกิดจากความคิดของเฮาเอง จากการเห็น จากการได้ยิน ฟัง รูป รส กลิ่น เสียง เฮาเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่งเอง ปลุกนึกคิดปรุงแต่งให้มันเกิดตามความเห็นของตน เมื่อเกิดตามความเห็นของตนจากการได้ยินได้ฟังได้รู้ได้เห็นแล้ว ก็จะเกิดความยินดีความพอใจ เอิ้นว่ากามุปาทาน ปรุงแต่งไปมันถืกใจเจ้าของเองแหละ ก็เลยเอิ้นว่ากามุปาทาน ยินดีพอใจในรูป รส กลิ่น เสียง สัมผัส แล้วก็เกิดอารมณ์ความรู้สึก เลยเอิ้นว่าอัตตวาทุปาทาน อัตตะคือตัวตนนะ ความรู้สึกนั่นแหละ พอใจ บ่พอใจ เอิ้นว่าอัตตวาทุปาทาน คนที่อ่านหนังสือแล้วลงมือปฏิบัติ คนที่อ่านแล้วบ่ลงมือปฏิบัติ ย่อมบ่รู้ว่า อันนี้คือ การละอกุศลที่เกิดในจิต ที่ว่าปฐมฌานมีความรู้สึกแบบนี้ เป็นแบบนี้ คนที่อ่านไปซื่อๆ แล้วก็สินึกคิดเอาเป็นจั่งซั้น เป็นจั่งซี้ ตามความเห็นของตนเป็นใหญ่ คนที่ลงมือปฏิบัติย่อมรู้ความรู้สึกในขณะที่ว่า เอา อานาปานสติเนี่ย เป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ว่ายาว หายใจออกยาวก็รู้ว่ายาว ย่อมได้ความรู้สึกในกายของเจ้าของเอง นี่แหละเอิ้นว่าสติ สติคือรู้สึกตัวทั่วพร้อมอยู่ในกายของเจ้าของเอง ความคิดความนึกก็อยู่ในลม ความรู้สึกก็อยู่ในกาย เนี่ย มันสิบ่ส่งความคิดไปหาทางนอก ไปก่อเกิดความพอใจและบ่พอใจทางนอก คำว่าทางนอกก็คือจากสิ่งที่ได้ยินได้ฟังได้ฮู้ได้เห็น ได้อ่านได้จดได้จำมานั่นแหละ แต่ว่าบ่ได้รสชาติของจริง บ่ได้ความรู้สึกจริงๆ มีแต่ส่งจิตออกนอก นี่เพิ่นว่าส่งจิตออกนอก นึกคิดปรุงแต่งจินตนาการเอาเอง สรุปเอาตามความเห็นของเจ้าของเอง แต่ว่าบ่ได้รสชาติจริง คนที่ได้รสชาติจริงคือคนที่นั่งอยู่นี่ ฮู้ใจ ฮู้ว่าลมเข้า ฮู้ว่าลมยาว ลมเข้าออกแบบนั้นแบบนี้ เดี๋ยวก็เกิดอาการขนลุก เดี๋ยวก็เกิดอาการปลื้มน้ำตาไหล เดี๋ยวก็เกิดอาการโยก อาการสั่นเนี่ย เฮ็ดจั่งใดก็ได้ที่ถ้ามันอยู่ในกายได้ สติอยู่ในกายได้ ภพเกิดบ่ได้ เกิดบ่ได้ นี่ต่างหาก แต่ว่าถ้าคนที่มีความคิด ไปอยู่ในสิ่งที่จดจำมานั่น เกิดอันนั้น เพราะว่าเอาเกิดไปตามความเห็นของเจ้าของ ความคิดเห็นเป็นใหญ่ เอิ้นว่าทิฏฐุปาทาน สีลัพพตุปาทาน จากการได้ยินได้ฟังได้รู้ได้จดจำมา แล้วก็ปรุงแต่งนึกคิดไปตามอารมณ์ความพอใจของตัวเอง เรียกว่ากามุปาทาน แล้วแสดงความเห็นออกมา โดยเอาความเห็นเป็นใหญ่นั่นแหละ แสดงออกมาจากความรู้สึก อัตตวาทุปาทาน นี่แหละ เฮาจึงว่าทุกอย่างเกิดจากจิต ให้ควบคุมซะ ควบคุมความคิดนั่นแหละ จิตก็ดี จิตมโนวิญญาณก็คือความรู้สึกอันเดียวกันนี่แหละ ความรู้สึกอันเดียวกัน ย่อมออกไปจากความรู้สึก พอใจหรือบ่พอใจ ถ้าเป็นความรู้สึกที่บ่พอใจ มันก็คิด มันก็นึกแบบนั้นแบบนี้ บ่แม่น บ่ถูกล่ะ นะครับ กิเลส 1000 ตัณหา 108 แม้นมันสิมากเพียงใดก็ซ่าง ควบคุมด้วยลมหายใจโลด บ่ต้องไปสนใจอย่างอื่น ทุกสิ่งทุกอย่าง ถ้าเฮาสร้างเหตุ เมื่อเหตุมันพอแล้ว ผลมันก็เกิดดอก คือเฮาปฏิบัติอยู่เดี๋ยวนี้น่ะ เหตุคือ เอ้า พวกเจ้าเหลือบตาเบิ่งปลายจมูกเจ้าของเอง หายใจเข้า หายใจออก หายใจเข้า หายใจออก นี่คือเหตุ เหตุที่เฮาสร้าง ผลคืออาการปีติเกิดตามมา นี่ต่างหากล่ะ นี่คือคนปฏิบัติจริง นอกนั้นคิดเอา คิดเอาด้นเดาไปตามความเห็นเจ้าของเองเด้อ นี่แหละคือของจริงสิเป็นแบบนี้ ลมเข้าลมออก บัดนี้ก็มีความรู้สึกขนลุกซ่าขึ้นมามั่ง เนี่ย มีความรู้สึกว่านิ่มๆ หน่วงๆ อยู่กลางหัวมั่ง กลางหน้าผากมั่ง กลางคิ้วมั่ง นี่ ส่ำนี้ภพก็บ่เกิดแล้ว เพราะว่าหยัง สติรู้อยู่ในกายในกาย คือลมหายใจนี่ สัมปชัญญะรู้อยู่ในความรู้สึก เวทนาในเวทนา นี่ กาย เวทนา จิตมันควบคุมอยู่แล้ว คือจิตในจิตก็คือควบคุมความคิดเจ้าของเอง บ่ให้มันออกไปหาบุคคลสัตว์สิ่งของอันอื่น จากการจดจำมา จั่งซั้น แล้วเฮาก็สิเห็นดอกคำว่าธรรมคือหยังเนี่ย คือสิ่งทั้งหลายทั้งปวงมีความเกิด มีความดับ มีความแตกสลายดับไป หรือว่าแม้กระทั่งความคิดนี่ก็บ่เป็นของเฮาเนาะ บ่อยู่ในควบคุมของเฮาเนาะเนี่ย เดี๋ยวมันก็คิดไปพุ้น เดี๋ยวมันก็คิดไปพี้นะ ดึงกลับมาสู่ลม เมื่อกำลังของสมถะคือเฮ็ดจิตให้ว่าง ว่างนี่ว่างจากความคิด ว่าง ว่างอยู่กับหยัง ว่างอยู่กับลมนั่นแหละ นั่นเอิ้นว่าว่าง ว่างจากความคิดปรุงแต่ง ในความอยากได้ อยากดี อยากมี อยากเป็น นี่มันว่าง ว่างอยู่กับลม เอาลมนั่นแหละเป็นตัวว่าง ตัวความรู้สึกอยู่ในกายของเฮาเอง นั่นแหละจั่งว่า แต่ละคนแต่ละคนนั่นน่ะ ถ้าลงมือมาปฏิบัติจริงๆ แล้วบ่ยากดอก ที่มันยากเพราะว่าบ่ได้ปฏิบัติ บ่เฮ็ดจริง บ่ทำจริง มีแต่ไปอ่านมาเว้า ผู้เฮ็ดอีหลีเนี่ยฮู้จักเด้บัดนี้ เดี๋ยวก็นั่งปั๊บลงนี่ ปวดหลังเด้ ปวดขาเด้ ปวดแอวเด้ เดี๋ยวก็คันหั่นคันนี่ งอกๆ แงกๆ แล้วเฮาเข้าใจว่าเฮาบ่สงบ บ่แม่นเด้ สงบแล้ว สงบจากความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น จากรูป รส กลิ่น เสียง สัมผัสต่างๆ ที่เฮามีมาในสัญญาว่าอยากได้นั่นแหละ ที่จริงมันสงบแล้วเด้นั่นน่ะ บ่ซั้นสิเอิ้นว่ารู้สึกตัวทั่วพร้อมบ่ คำว่าจิตหนึ่ง จิตหนึ่ง ก็รู้ซึ่งในกาย รู้ซึ่งในเวทนา รู้ซึ่งในใจของเจ้าของเองนะ แล้วก็จะเห็นสิ่งทั้งหลายทั้งปวงอันเป็นธรรม ธรรมก็กายเจ้าของนั่นแหละ เฮารวมมาไว้นี่โลด อันเฮาก็อยู่กับลมเฮาล่ะมากๆ เมื่อกำลังมันพอ มันสิตัดเองดอก ตัดนี่ หรือว่าละกิเลส ตัดกิเลส หรือปล่อยวางนี่ เฮาบ่ได้เป็นผู้ไปปล่อยวาง เฮาบ่ได้เป็นผู้ไปตัด เฮาบ่ได้เป็นผู้ละ แต่ว่าเฮาสิรู้ มันสิรู้เอาเอง มันสิเป็นเอาเองดอก อย่าลืมคำว่าเป็นเอาเองเด้อ อันเกิดจากเหตุ เหตุคือลมเข้าลมออก เมื่อกำลังมันถึงของมันพอแล้ว กำลังอ่อนก็ละอันอ่อนๆ เมื่อมีอันที่รุนแรงเกิดขึ้น ความกระทบกระแทกใจรุนแรงเกิดขึ้น บัดนี้มันละบ่ทันได้ มันรู้บ่ทันทัน แต่ว่าละก็ดี ถ้ามันรู้บ่ทันทัน เฮาจึงสร้างเหตุให้มากเถอะ เหตุคือลมเข้า เหตุคือลมออก กับอาการปีติที่เกิดอยู่ในกายเฮาเอง อยู่ในระหว่างกลางหน้าผากเฮาเอง เมื่อมันมีกำลังมากขึ้น มากขึ้นแล้ว มันตัดเองดอก เฮาสิมีหน้าที่รู้ว่ามันตัดเอง เฮาสิมีหน้าที่รู้ว่ามันละเอาเองดอก ฉะนั้นเฮาจึงมีหน้าที่หยัง สร้างเหตุ เหตุคือลมเข้า เหตุคือลมออก กับอยู่ในอาการปีติ จึงเรียกว่าสติสัมปชัญญะ รู้สึกตัวทั่วพร้อมทุกขณะ นี่แหละว่าการปฏิบัติธรรมทั้งหลายแหละ บ่ได้แม่นเอาท่าเด้ เอาการควบคุมจิต ควบคุมความคิดต่างหากล่ะ ยืน เดิน นั่ง นอน ยืนท่าใดก็ได้นะ ยืนพิงหั้นพิงนี่ก็ได้ เดิน นั่งก็นั่งท่าใดก็ได้ สิหลับตาหรือบ่หลับตาก็ได้ แต่ว่าเฮาอยากให้มืนตา บ่อยากให้หลับตา ถ้าหลับตามันสิมากมายด้วยความคิด อันเกิดจากความจดจำ มันสิแล่นเข้ามาให้เฮาไปหลงไปคิดนึกอย่างอื่นอีก เลยอยากให้มืนตาซะ เพราะคนใช้ชีวิตมืนตามากยิ่งกว่าหลับตา อันนี้คือเฮาเฮ็ดให้มันเหมาะสมกับชีวิตของเฮา เหมาะสมกับความจริง ทุกคนบ่ทันได้ถึงขั้นว่ามาเอาจริงๆ เลย คือสละตัวเองออกมาบวช บ่ทันได้ได้ นี่คือเหมาะสมกับอาชีพและการงานฆราวาสคฤหัสถ์ เหมาะสมกับผู้บ่ทันได้บวช แต่ว่าอย่าลืมว่าการกระทำจั่งซี้ มีสิทธิ์ตกกระไดพลอยโจนเข้าสู่นิพพานได้หลายเด้ บ่แม่นน้อยๆ เด้ เมื่อคนเฮาบ่มีแนวทางคิดทางออกแล้ว โอ้ คิดหยังก็บ่ออกแล้ว กลับเข้ามาสู่ลมหายใจเลย กลับไปกลับมา ถ้ามันตายในลมหายใจมันสิไปไส แล้วก็การฟังธรรมให้รู้อริยสัจสี่นี่ เฮาก็ฟังอยู่เนืองๆ ของเฮาอยู่แล้ว มันสิไปตกค้างสวรรค์ มันสิไปตกค้างพรหมโลกก็ซ่าง บรรลุข้างบนพุ้น นี่แหละจั่งว่าให้ทุกคน อยากให้ทุกคนมั่นใจและมั่นคงตัวเองในตัวเองนั่นแหละ คือลมหายใจตัวเองนั่นแหละ แม่นอิหยังมากระทบกระทั่งก็ซ่าง มันบ่แม่นผู้ใดเฮ็ดให้เฮา เฮาดึงเข้ามาเองเด้อ มันบ่แม่นว่าเป็นนำผู้นั้น เป็นนำผู้นี้เด้ เฮาได้ไปดึงเข้ามาเอาเอง แต่จั่งว่าบ่ต้องไปโทษไผ ให้โทษตัวเอง น้อมเข้ามาสอนจิตสอนใจ สอนตัวของเองนี่แหละ นึกเข้ามาสู่ลมโลด อันใดที่มันเกินกำลังอยู่แสดงว่า หมายถึงกำลังปัญญาที่มันบ่วางเอง ที่มันบ่ปล่อยเอง มันยังพยายามที่สิวางอยู่นั่น เฮาบ่ได้พยายามที่สิวางดอก แต่ว่าเฮาพยายามที่สิอยู่กับลมซะ เฮ็ดหยังอยู่ก็ซ่าง เฮ็ดฮั้วเฮ็ดสวนงอกๆ แงกๆ อยู่นี่ก็พยายามอยู่กับลม เหมือนมัน แม่นลมมันหายไปแล้วก็อยู่กับความรู้สึก ความรู้สึกอันใด ความรู้สึกอันเป็นปีตินั่นแหละ ถ้าสิเว้าเรื่องฌาน มันก็อยู่ในฌานสอง ขนหัวลุกวูบๆ วาบๆ อยู่นี่ หรืออุณาโลมเกิดนึบๆ นึบๆ นึบๆ อยู่ทั้งๆ ที่ทำงานอยู่นี่ นั่นคือ หมายความว่าเฮาบ่ไปคิดเด้ เฮาบ่คิดถึงบุคคล สัตว์ สิ่งของอันเป็นอดีต ถ้าบ่คิดถึงอดีตก็บ่มีอนาคตเท่านั้นแหละ เพราะว่ามันอยู่ในปัจจุบัน ความรู้สึกนี่หน่วง หน่วง หน่วงอยู่กลางหน้าผากมั่ง กลางหัวมั่ง เฮามีหน้าที่รู้สึกตัวโลด แม่นว่ามันสิไหลขึ้นไป เป็นขนลุกซ่าหรืออิ่มระหว่างกลางอกก็ช่าง นั่นแหละ คืออยู่ในตัวเองคือเก่า ความคิดคือมันบ่เกิดเด้ มันบ่ไปเกิดหาบุคคลสัตว์สิ่งของอันเป็นอดีตเด้นั่น มันจึงหน่วง หน่วงอยู่กลางหัวมั่ง บางทีก็หน้าหยาๆ ชาๆ ตึงๆ มั่ง อิ่มระหว่างท่ามกลางอกมั่ง นี่เฮามีหน้าที่รู้ ทุกอย่างนี่สิมันเกิดหลังจากเหตุ เหตุคือลมเข้า เหตุคือลมออก ผลคือมีอาการปีติเกิดขึ้นระหว่างกลางหน้าผากมั่ง นิ่มนวลกลางหัวมั่ง อิ่มเต็มอกมั่ง นั่นแหละ ให้เฮาสังเกตรู้อยู่ตอนนี้ รู้สึกตัว หรือว่าสติและสัมปชัญญะ สติก็คือจิตในจิตนั่นแหละ คิดเบิ่ง มันสิควบคุมของมันอยู่ในหั่นแหละ ควบคุมมาไว้ในลมมั่ง แล้วก็ให้รู้สึกตัวมั่ง เนี่ย สติก็ได้รู้สึกตัวว่ามันยังมีอาการนิ่มๆ หน่วงๆ อยู่กลางหัวมั่ง ท่ามกลางอกมั่ง อิ่มเอิบมั่ง ปลื้มน้ำตาไหลมั่ง ก็รู้มันไปเรื่อยๆ จั่งซี้ ถ้าเฮาอยู่จั่งซี้ แม่นหยังสิกระทบกระทั่งมากก็ซ่าง แฮงก็ซ่าง มันสิตัดของมันเอง มันสิละของมันเอง เฮาบ่ได้ไปละ เฮาบ่ได้ไปคุม เฮาบ่ได้ไปตัด ตัวมันสิบ่ดึงเข้ามาคิดเอง เนี่ย นี่เป็นคำเว้า บอกแนวทางซื่อๆ แต่ว่าผู้เป็นอีหลีนั่นน่ะ เขาสิรู้ในตัวเขาดอก คือจั่งมันรู้ของมันเอง มันก็กลับเข้ามาของมันเอง มันบ่เอาไปคิดไปนึกเองนะ มันหังมีวิธีปล่อยของมันในหั่นแหละ แต่ว่าขอ มากนี่ก็บ่แม่นว่าไปคุมเคร่งเครียดเด้ ได้มั่ง บ่ได้มั่ง เฮ็ดมั่ง บ่เฮ็ดมั่ง เฮ็ดไป คือหังว่าเฮ็ดเล่นๆ นะ อย่าไปเฮ็ดอีหลีนั่นนะ นั่นแหละ เฮ็ดไป ถ้าเฮ็ดอีหลีมันสิคุม มันสิคุมเทียบเพิ่น มันสิเทียบเอาผู้นั้นผู้นี้ผู้นี้มาเทียบ เฮ้ย จั่งซั้นจั่งซี้ เบิ่งฐานะอาชีพการงาน และความจำเป็นในปัจจุบันเจ้าของ ถ้าเฮาคุมหลาย เฮาก็สิเครียดนะ มันสิเครียด จิตมันสิเครียด มันสิเกิดความเบื่อหน่าย แบบ โอ้ บ่เฮ็ดดอกนะ มันสิไปจั่งซั้น ก็เลยว่าเฮ็ดเล่นๆ พรวนดินต้นไม้ หดน้ำต้นไม้อยู่ ก็เบิ่งในซานดัง ในปลายดังเจ้าของเองนี่แหละ มันก็นึบขึ้นมาแล้วก็เฮ็ดไป มันหายแล้วตั๊วนี่ นั่น สติควบคุมจิต เห็นบ่ กลับมาใหม่ หายอีกแล้วตั๊วนี่ กลับมาใหม่ เนี่ย บัดนี้จึงบอกว่า อิหยังก็ตามสิเกิดหยังขึ้นก็ซ่าง พวกเจ้าอย่าไปคิดนึกหาเหตุผล บ่ต้องไปแก้อิหยังกับมันนะ ธรรมนี่คือบ่แก้ มันสิรู้เอาเอง คืออยู่กับลมเท่านั้น นี่ธรรมคือเป็นจั่งซี้เด้อ ส่วนโลกเขาจะเอาความคิดและเหตุผลใส่กัน เอาชนะกันทางความเห็น ส่วนธรรมนี่บ่มีความเห็น ละวางความเห็นทั้งเบิดเลย กลับเข้ามาสู่ลม มันสิละเอาเอง เฮามีหน้าที่รู้ ปลอดโปร่งเองดอกนา มันโล่งเอาเองดอก ทั้งๆ ที่เป็นเรื่องโลก โลกเขาสิกระทบกระเทือนใจอย่างรุนแรง มึงอดได้จั่งใด เป็นกู กูบ่ยอมเด้ จั่งซี้นะ ถ้ามันมีเรื่องกระเทือนใจ ถ้ามันมีเรื่องสิเสียหาย ถ้ามันมีเรื่องของเล็กๆ น้อยๆ คนก็ไปให้ความสำคัญให้ค่ามันเด้ มันเปรียบมันดึงว่าเอาชีวิตทั้งชีวิตแลกเลยเด้ แลกเป็นกัปเป็นกัลป์เป็นอสงไขย บ่แม่นแลกธรรมดาเด้ สมมุติว่าคือจั่งเขามาลักบักม่วงซี้แหม เขามาลักบักหุ่งป้อหน่วยหนึ่งจั่งซี้แหม มันสูนขึ้น สั่นขึ้นเด้ มันตายตอนนั้นน่ะ อย่าลืมเด้อ มันสิลงไปเท่าใดกัปเท่าใดกัลป์เด้ นี่แหม ชีวิตมีค่ามีสำคัญส่ำบักหุ่งกระดันหน่วยเดียวนั่นบ่เนาะ บักหุ่งป้อหน่วยเดียว บักม่วงกระดันน่ะ หรือบักขามบ่ ส่ำไคร้ ส่ำตะไคร้ ส่ำข่านี่แหม มันมีส่ำนั้นบ่ ค่าของคนนี่แหมเนาะ นั่นแหละ จั่งว่าให้เฮานั่น เกิดหยังขึ้นก็ช่างมันเถอะ ที่พระพุทธเจ้าเพิ่นเปรียบเทียบไว้ พึงสละทรัพย์เพื่อรักษาอวัยวะ พึงสละอวัยวะเพื่อรักษาชีวิต พึงสละชีวิตเพื่อรักษาธรรม อันนี้เฮาบ่ได้มีหยังมากดอก เฮาเข้าใจมันก่อนแล้วนี่ เป็นหยังก็ซ่างมันดอกนี่ สมมุติขี่รถไปเฉียดกัน เฮ็ดกระจกมองข้างหัก ถ้าเฮาเบิ่งแล้ว เขาเว้าบ่รู้เรื่องตั๊วนี่ว่า มันสิฆ่ากูเด้ บ่เป็นหยังดอก วายมันแล้วหนีซะ มันก็แล้วเด้ล่ะ นี่แหม รักษาธรรมแหม เข้าใจบ่ล่ะ ขอโทษเด้อ แล้วมันก็แล้วกัน แต่ทั้งมันฮู้อยู่ดอกว่ามันผิด แต่ว่ามันอยากกลางขึ้นมาจั่งซี้ เข้าใจบ่ล่ะ มันอยาก มึงรู้บ่ว่ากูเป็นไผซั่น โตมันเองยังบ่ได้รู้ว่าโตมันเป็นไผเด้ เฮาสิไปรู้กับมันเฮ็ดหยัง จักบ่ เฮาก็กลับเข้ามารู้สึกตัวทั่วพร้อม ที่ลมหายใจเข้าออกสิบ่ดีกว่าบ่ ขี่มอไซค์ไปเปาะกันหน่อยๆ จั่งซี้ แต่เบิ่งแล้วบ่เป็นท่าเด้นี่ ว่ามันฆ่าอีหลีเด้นี่ กูสิเอาชีวิตมาแลกบ่ ภาษาจั่งซี้ ยกมือขอโทษมันโลด จักบ่ล่ะ ให้มันฮู้ไปโลด บ่ต้องไปถามชื่อมัน บ่ต้องไปอยากฮู้จักมันดอก แต่โตมันเองยังบ่ฮู้โตมัน มึงฮู้ว่ากูเป็นไผโลดเด้เนาะ มึงฮู้บ่กูลูกไผว่าซั่นเนาะ โตมันเองยังบ่ฮู้ว่ามันเป็นลูกไผอีก มันก็บ่ฮู้โตว่ามันเป็นไผอีก เฮาก็คือ เฮาก็กลับเข้ามาลมดีกว่า หนีดีกว่า เด้อ รักษาชีวิตกับธรรมดีกว่า นั่นแหละ จั่งว่าทุกคน อย่าเอาไปแลกเถาะ อารมณ์ความรู้สึกนั่นแหละตัวตนเด้อ ตัวตนเฮาเองสิอยากชนะเด้นั่น อยากได้ดังใจเด้นั่น มันสูนขึ้นมานั่นน่ะ แล้วจั่งว่านี่แหละ ธรรมคุ้มครองชีวิตของเฮาเอง เอาตัวนี้ อย่าไปแลกกับมัน ส่ำเขาลักบักขาม ส่ำเขาลักบักหุ่งป้อหน่วยเดียวนั่นน่ะ เป็นกระดันส่ำดอก บักเขียบมื้อนั้น จักบ่ล่ะ เฮาเคยเห็นมาหลายแล้ว คนเลี้ยงงัวเลี้ยงควายนำนาซื่อๆ ก็ โอ้ย ปานว่าขี้ดินมันสร้างเอา มันเกิดมาก่อนสูพุ้นเนาะ ด่าเขาว่าซั่น กลับมาหัวใจวายช็อกตายซ้ำ พุ้นไปอยู่นรกพุ้นแหม มันแลกไปเป็นกับเป็นกั๋นพุ้นเด้อ บ่ธรรมดาเด้ สาของจั่งซั้นซื่อๆ คือจั่งมันสิบ่ตายปะนี่เนาะ นั่นแหละอารมณ์ แต่ละให้มันทันอารมณ์เด้อ ไผก็ดี อารมณ์ความรู้สึกที่พอใจ เป็นเหตุแห่งความไม่พอใจนั่นแหละ พวกเจ้ากลับเข้ามาลมหายใจพวกเจ้าโลด กลับเข้ามา มันสิวาง มันสิปล่อย มันสิตัดของมันเอง เฮามีหน้าที่รู้ เฮามีหน้าที่รู้ รู้อยู่อย่างเดียวนั่นแหละ นั่นแหละวาง มันวางเอาเองดอก มันบ่นำเข้ามานึกคิดอยากเอาชนะกับไผเด้ นั่นแหละวาง มันเป็นแบบนั้น เอา พอ ตั้งแต่ลาวบ่ปากก็ถืกด่าอยู่ตลอดอยู่ ปัญหาของหมู่เหล่าภิกษุสงฆ์สามเณรทั้งหลาย เป็นหยังจั่งบ่เข้าถึงธรรม คือบ่บรรลุธรรม โสดา สกิทาคา อนาคา จนถึงที่สุดอรหันต์ เพราะว่าบ่ได้ใส่ใจตัวเอง ปัญหาคือบ่ใส่ใจตัวเอง การใส่ใจตัวเองคือการศึกษาพระวินัย ข้อวัตรปฏิบัติแบบใด อันใดผิด อันใดถูก อันใดควรบ่ควร บ่รู้ แม่นสิบวช 20 30 40 พรรษาก็ซ่าง มันเบิ่งบ่ได้ยากเด้ เบิ่งคนเข้าหา เบิ่งบ่ยากเลย คนที่มีความสงบ คนที่เข้าถึง ก็เรียกว่าบรรลุตั้งแต่โสดาขึ้นไปนี่ จิตใจของเขานี่บ่มีเลยในความสิเบียดเบียน ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ บ่มีความอยากได้อยากดีมีเป็นหยังดอก เขาสิคุมเฉพาะของเขาเอง แม่นสิทันได้ถึงขั้นอรหันต์ก็ซ่าง เขาสิควบคุมตัวเอง เขาสิเบิ่งตัวเองอยู่ตลอดนะ นั่นคือปัญหา ปัญหาของภิกษุสามเณรที่ว่าเข้ามา บ่ใส่ใจในการที่ศึกษาเครื่องรักษาตัวเอง เครื่องรักษาตัวเองคือพระวินัย ไปหาใส่ใจผู้อื่น ไปจอบ ไปซ้อม ไปจับผิด แต่บ่ได้ให้ความสำคัญกับตัวเอง เข้าใจบ่ล่ะ ให้ความสำคัญกับผู้อื่น ผู้ โอ้ ผู้นั้นเว้าแนวนั้น บ่ถูก บ่แม่น บ่ดี ผิด ไปจั่งซั้นเด้ สิบ่เบิ่งเจ้าของนั่นนะ สิ่งที่ไหลออกจากอารมณ์ความรู้สึกตัวตนแท้ๆ นี่นะ การเข้าไปตำหนิ การเข้าไปจับผิด นั่นแหละคือปัญหาของภิกษุนักบวชทั้งหลาย เป็นหยังจั่งบ่บรรลุมรรคผล เป็นหยังจั่งบ่บรรลุโสดา สกิทาคา อนาคา เพราะว่ามันไปหาใส่ใจแต่ผู้อื่น ไปใส่ใจผู้อื่นเด้อ ฟังให้ดีๆ บ่น้อมเข้ามาเบิ่งความคิดของเจ้าของ ตอนนี้กูกำลังคิดตำหนิไผ กูกำลังมีความเข้าใจผิดหรือถูกอิหยังกับไผอยู่นี่นะ จริงๆ มันบ่แม่นเลยเด้นั่นนะ มันต้องน้อมเข้ามาเบิ่งเจ้าของตลอดตลอด ไผสิเว้าแนวใด มันก็จำไว้หั่นแหละ มันก็ฮู้จักอยู่ดอก แม่นบ่จำมันก็ฮู้จักอยู่ดอก นั่นนี่ แต่ว่าบ่แม่นเอาไปใส่ใจ เอาไปใส่ใจจดจ่อ แล้วก็หาคนสนับสนุนความเห็นเจ้าของเด้ มึงว่าคือกูบ่ แม่นบ่ จั่งซั้นจั่งซี้บ่เด้ นั่นแหละ ที่ว่าบวชมานานๆ โดนๆ 30-40 พรรษาก็ซ่าง บ่มีคนเข้าหานั่น เจ้าของบ่ใส่ใจเจ้าของ ใส่ใจเจ้าของคือพระวินัย ในเมื่อความคิดของเฮานี่ เบิ่งแต่ว่าความสิผิดสิถูกของตัวเองนี่แหม มันเป็นการละกิเลสแล้วเด้ เป็นละความอยากได้ดีมีเป็นแล้วเด้ อันนั้นผิด อันนั้นถูก อันนั้นผิด อันนั้นถูก บ่แม่นไปเบิ่งผู้อื่นเด้ เบิ่งเจ้าของ ไล่มาอ่านเบิ่ง ศึกษาแล้วนี่ มันละกิเลสแล้วเด้นั่น ส่ำนั้นก็เลย เบิ่งแต่อยู่ในพระวินัยนี่นะ ไผสิเว้าแนวใดว่าแนวใดก็ซ่างตัว มันบ่แม่นเรื่องคอขาดบาดตายของเจ้าของ สิไปใส่ใจอิหยัง คือกันล่ะกับคนมาวัด บัดนี้คือกัน หมู่ภิกษุบวชเข้ามาหรือมาจากที่อื่นก็ซ่าง ให้มาเบิ่งเจ้าของเด้ บ่แม่นว่ามาเว้าวิจัยวิจารณ์ ต่างคนก็ต่างเอาความเห็นเจ้าของออกอ้างกันซื่อๆ เด้ รู้จักบ่ล่ะ เอาอารมณ์เจ้าของ มันบ่มีไผฟังไผดอก ความจริงนั่นน่ะ คือคนหลายๆ ที่มาวัดเนี่ย มาเว้าเรื่องความอยากได้ดังใจของเจ้าของให้ผู้อื่นฟัง รู้จักบ่ ที่จริงมันบ่ฟังกันดอก มันอยากเว้า อยากเว้าหั่นนะ คือพวกมาฟังนี่แหละ ถ้าว่ามาดอกต้องนิ่งต้องเงียบนะ เบิ่งเจ้าของพี้เด้ เขาเบิ่งเจ้าของเด้ เขาเบิ่งความคิดเจ้าของ กำลังไหลไปตำหนิผู้นี้เนาะ เขาก็บอกเจ้าของว่า มึงสิตำหนิเพิ่นเฮ็ดหยัง มึงละกิเลสให้เพิ่นได้บ่ หรือว่ามึงเฮ็ดอิหยังให้ผู้ได้ยิ่งกว่านี้อยู่บ่ เขาก็ดึงเข้ามาเบิ่งเจ้าของพี้เด้ นี่ต่างหาก หม่องมันสิเห็นละกิเลสนั่นนะ วนอ่านสับไปสับมา บ่ว่าพระวินัย บ่ว่าพระธรรมคำสอน พระสูตร ธรรมบท อภิธรรม วนอยู่ในนี้ นั่นล่ะละกิเลส ละแบบนั้นแหละ บ่แม่นว่าต้องตัดอย่างนั้น ต้องตัดอย่างนี้ เอาแต่โลโก้ สโลแกน เอาแต่คำเว้าผู้นั้นผู้นี้ออกมายกมาอ้างเด้ แต่ว่าบ่เบิ่งความคิดเจ้าของเอง บ่เบิ่งความคิด บ่เบิ่งความรู้สึก ก่อนจะเกิดความรู้สึกพอใจหรือบ่พอใจกับไผ มันก็เกิดจากเหตุคือจิต เหตุคือใจ เหตุคือการนำเข้ามาคิด ไตร่ตรองพิจารณา หาว่าผิด หาว่าถูก ตัดสินผู้อื่นพู้น บ่ได้เบิ่งเจ้าของเด้อ ตัดสินผู้อื่น ตัดสินว่าผิด บ่ควร ถูก อันนั้นถูกแล้ว อันนี้ดีแล้ว แต่บ่เคยเบิ่งตัวว่าอารมณ์นี่เกิดมาจากไส ทำความเข้าใจซะ เฮาละกิเลสให้เพิ่นบ่ได้ดอก แล้วเพิ่นก็มาละกิเลสให้เฮาบ่ได้คือกัน นี่แหม บ่มีผู้ใดถอดความคิดเห็นผิดหรือถูกให้ไผได้เด้ นั่นแหละ หลายๆ หม่องที่เห็นมา เฮาบ่ให้มันเป็นแบบนั้นนะ ไอ้จักว่าถ้าเข้ามาในสถานที่ ในโรงธรรมแล้ว ก็ต้องตั้งใจเบิ่งเจ้าของ เบิ่งความคิดเจ้าของนั่นแหละ เจ้าของก็เลย เบิ่งความคิดเจ้าของว่ามันกำลังไปคิดตำหนิไผ หรือมันอยากเว้าอวดอ้างเรื่องอัน เรื่องอยากได้ดังใจอยู่บ้าน เรื่องทุกข์ใจอยู่บ้าน เรื่องลูกหลานเจ้าของบ่ดี เรื่องพ่อแม่ เรื่องญาติ เรื่องไฮ่เรื่องนาบ่ดี แม่นบ่ล่ะ ส่วนมากมันสิเอาเรื่องนี้มาเว้าอ้างกันเด้ ในวัดก็ดี เป็นบ่ล่ะ คิด มันต้องแน่นอนแนวนั้นอยู่แล้วล่ะ ดีบ่ดีก็เจ้าของคือบ่เฮ็ดเอา มาเว้าให้ผู้อื่นฟังเฮ็ดหยังอยู่ในนี้ เข้าใจบ่ล่ะ จั่งซั้นแหละ ผู้นี้ก็แบบเว้าให้ผู้นี้ฟัง เว้าที่จริงบ่ฟังกันดอก ทั้งสองคนมีผู้ใดถอดกิเลสตัณหาให้กันได้อยู่บ่ล่ะ อันเว้าเสงกันอยู่นั่นน่ะ จักก็ล่ะ ก็จั่งซั้นนี่คือจริง จริงแบบนั้นแหละ จริงแบบใด จริงว่ามันบ่ถอดให้กันได้ดอก มีผู้ใดซอยไผได้ดอก นอกจากเจ้าของต้องซอยเจ้าของเอง ตัวแลเป็นที่พึ่งของตน แต่ของนั่นแหละ เป็นผู้ต้องเฮ็ดเอง แต่ของในเมื่อเจ้าของมาเกิดเอง จะไปโทษไผ พ่อแม่ก็บ่ได้เฮ็ดให้เกิดเด้อ เจ้าของเองเด้อเป็นผู้มาเกิดโดยความอยากของเจ้าของเอง นั่นมันเป็นเรื่องวัตถุธาตุซื่อๆ เด้อันน่ะ พวกเจ้าสมรู้ร่วมคิดกัน มีการกระทำร่วมกัน เกิดจากจิต เห็นบ่ ทุกอย่างมันเกิดจากจิต เกิดจากการสมรู้ร่วมคิดกัน จั่งมาเกิดเป็นผัวเป็นเมีย เป็นพ่อเป็นแม่ ลุงป้าน้าอาน่ะ พวกสมรู้ร่วมคิดนำกันเบิดเลย จั่งก่อกลายมาเป็นเผ่าพันธุ์ เห็นบ่ เฮามีกรรมเป็นเผ่าพันธุ์ สมรู้ร่วมคิดกันนั่นแหละ แล้วจั่งมาเกิด บ่แม่นว่าพ่อแม่เฮ็ดให้เกิด จักว่าล่ะ มันเลยมาเกิดเป็นพ่อเป็นแม่ เป็นลูก เป็นนั่นเป็นนี่กันสารพัด เพราะความสมรู้ร่วมคิด บ่มีผู้ใดมาถอดอันความรู้สึกพอใจและบ่พอใจให้กันได้ดอก ในเมื่อปัญหามันเกิดขึ้นที่ตัวเองอยากได้ดังใจ ก็จ่อเข้ามาติ จ่อเข้ามานี่ จ่อเข้ามาในความรู้สึกตัวเองนั่นน่ะ เฮาสิไปโทษไผ เฮาสิไปว่าไผ เจ้าของมาเกิดเอาเองเด้อ นั่นแหละ ทุกสิ่งทุกอย่างเกิดขึ้นจากตน ใจเป็นใหญ่ เกิดจากจิตทั้งเบิดนั่นแหละ ความคิดเจ้าของเองน่ะ ถ้าหยุดคิดบ่ได้ก็ไปเกิดเท่านั้นแหละ มันสิไปยากหยัง นั่นแหละ จักว่าเว้าปัญหาอันนั้นอันนี้ให้กันฟัง ที่จริงก็คืออวด จักว่าล่ะ อวดความรู้สึกว่ามันเป็นจั่งซี้ แล้วผู้ถูกเว้าให้ฟังเขาสิถอดให้ได้อยู่บ่ ตัวเองต่างหากเด้ สิเป็นผู้ถอดออก ถิ่มออก ผู้อื่นถอดออก ถิ่มออกให้บ่ได้ ความคิดก็บ่แม่นว่าเป็นความคิดหนึ่งเดียวกันได้ ความคิดไผความคิดมัน ไหลเข้าสู่ความรู้สึกอะ ความรู้สึกไผความรู้สึกมัน นี่ต่างหาก คือเฮาเห็นหลายๆ อย่างนั่นแหละ ในหมู่ภิกษุสามเณร บางคนก็ถือว่าพรรษาหลาย บ่รับฟังบ่หยังดอก ก็ซั่นฆราวาสบรรลุธรรมบ่ได้ติ ถ้าว่าพรรษาหลายเนาะ เขาก็มีโสดา สกิทาคา อนาคา เขาก็มีอยู่ แต่ว่าพวกจั่งซั่นสิบ่ยุ่งกับไผ นี่เขาเบิ่งเจ้าของเอง นี่คฤหัสถ์ครับ บรรลุธรรมโสดา สกิทาคา เพราะเขาใส่ใจเขา บัดนี้หมู่ภิกษุสงฆ์ทั้งหลาย เขาใส่ใจเขา เฮามา เฮาบวชเข้ามาแล้ว เฮาบ่ทันฮู้จักข้อวัตรปฏิบัติอิหยัง เฮาก็เพียรศึกษาในข้อพระวินัยของเจ้าของนี่แหม อยู่แต่ในพระวินัยเนี่ย ละกิเลสไปแต่ละมื้อแต่ละมื้อหลายคักก็เด้ ละความอยากได้อยากดีอยากมีอยากเป็นหลายคักก็เด้ มันบ่มีความเห็นว่ากูอยากได้นั่น กูอยากเป็นนี่เด้ตอนนั้น เบิ่งอ่านเบิ่งอันนั้นอันนี้ ในพระวินัยทั้งเบิดนั่นแหละ นี่แหละอันดับต้นแรก เพราะว่าเฮาบ่รู้ เฮาบ่ทันได้รู้ อันใดควร อันใดบ่ควรต่างหาก ไหลเข้าไปก็อ่านเบิ่งธรรมบทมั่ง อภิธรรมมั่งล่ะ อ่านเบิ่ง น้อมเข้าหาเจ้าของเบิดตั๊ว บ่แม่นน้อมเข้าไปว่าเขาสิไปจับผิดผู้อื่นดี ส่วนมากจะผิดผู้อื่น พวกพรรษาหลายๆ พรรษาหลายบ่แม่นเครื่องยืนยันรับประกันว่าบรรลุหยังเด้ บ่แม่น บ่ทันได้แม่นเด้อ การจบบาเรียนต่างๆ ก็คือกัน การจบนักธรรมก็คือกัน มันบ่แม่นว่าเอามาเป็นเครื่องรับประกันว่าบรรลุอิหยังเด้ มันเบิ่งบ่ได้ยากดอกนะ คนเข้าหาหลายหลาย อันพวกเขาเจ้าอันมีธรรม พวกเขาเจ้าถึงธรรมตั้งแต่โสดาสกิทาคาขึ้นไป เป็นหยังคือคนเข้าหา สิ่งที่โกหกหลอกลวงบ่ได้คือใจ รู้จักบ่ล่ะ ตั๋วเจ้าของบ่ได้ดอก ตั๋วผู้อื่นได้ ตั๋วได้ ตั๋วผู้อื่น และที่แรกใจของเขาเจ้ามันบริสุทธิ์ โดยบ่มีความคิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ มันบ่มีเลย อันนั้นแหละคือความซุ่มเย็น อันนั้นแหละคือความดึงดูด คนจั่งซี้สิบ่อิจฉาริษยาคน มันบ่อยากได้ รู้จักบ่ มันเลยบ่ไปว่าให้ไผ คนเฮาอยากได้เด้จั่งฆ่า จั่งลัก แม่นบ่ซั่น ถ้าพระผู้เพิ่นเป็นจั่งซั่น เพิ่นบ่อยากได้ เพิ่นก็เลยบ่อิจฉาไผ นั่นแหละ ความบริสุทธิ์ใจพี้ เขาเอาตัวพี้ คนสิค่อยเข้าหาดอกบัดนี้ ของลึกลับ หมู่เทพเทวดา หรือสัตว์ทิพย์ต่างๆ เนี่ย ก็เข้าหาเพิ่นเอง ไผมีญาติเป็นแบบใด เขาก็สะกิดกันมาเอง บ่ต้องไปเอิ้นไผมาก็ได้ แม่นปากสิด่าเปี้ยงเปี้ยงอยู่ แต่ใจมันบ่ด่า เข้าใจบ่ล่ะ มันคนละเรื่องกันเลยเด้ เนี่ยแหละ จะบอกว่ามันบ่ได้ยากดอก อันธรรมสิเบิ่งคนฮู้ธรรมบ่เห็นธรรมอะนะ เพิ่น บางคนก็เว้าตามนี้ เว้าบ่ม่วน แน่ เบิ่งความลึกมันแน่ เว้าบ่ม่วน ความลึกมันวิมุตติเลยเด้นั่น รู้จักบ่ บริสุทธิ์เลยเด้ ความลึก มันจะเอามาจับคำเว้าไปเทียบ คือว่านั่นแหละ คนสั่งสมมาแนวใดก็เลยไปชินกับแนวนั้น ไปสั่งสมคำเว้าบ่ม่วน มาให้ยิน ฟังพระมาแล้วก็ว่าตำหนิว่าเว้าบ่ม่วนมั่ง อันนั้นมั่ง อันนี้มั่ง แล้วแต่สารพัด มีแต่การไปเห็นออกนอกตัวเองเด้ เห็นออกจากความจริงของเจ้าของเองเด้ เห็นออกจากความรู้สึก กูบ่พอใจ นี่แหม ตัวนี้แหม กูบ่พอใจ เว้าบ่ม่วน ผู้นั้นเว้าบ่ม่วน ผู้นั้นเฮ็ดบ่ดี ผู้นี้กระทำบ่ดี ลักษณะท่าทางจั่งซั้นจั่งซี้ ว่า บางคนก็เอาแต่หลักการนั่นแหละมาเว้า นั่นแหละ มันเป็นหยัง มันบ่ได้เบิ่งยาก ก็จั่งว่ามันบ่เบิ่งยาก 30 ปี 40 ปีก็ซ่าง แต่ของนั่นบ่มีความบริสุทธิ์ใจ เริ่มต้นแรก โดยทางทฤษฎีเขาว่าศีล สมาธิ และปัญญา แต่ว่าทางการปฏิบัติจริงๆ มันปัญญา สมาธิ ศีลเด้ ศีลนี่เป็นตัวรับรองความบริสุทธิ์ จักบ่ล่ะ คำว่าศีล เฮาบ่ได้เอาเด้ปาณาติปาตาซื่อๆ เฮาเอาไม่มีกิจคิดร้ายเลย ทำร้ายเลยนี่ ด้วยกายวาจาจิตนี่นะ เห็นบ่ ให้บุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ คนอยากได้เด้จั่งฆ่า คนอยากได้เด้จั่งลัก อันนั้นเขาบ่อยากได้เด้ เขาเฮ็ดไปนั่น จักบ่ล่ะ นี่แหละ ตัวนี้ต่างหาก ตัวมันบริสุทธิ์ ตัวมันออกเป็นแสงสว่างได้ เดี๋ยวก็เข้าใจว่าคือดวงอาทิตย์ออกแสงอีกละ มันบ่แม่นแบบนั้น มันกว่านั้นอีก มันนวลเนียนกว่านั้นอีก นั่นแหละ จั่งว่าเครื่องยืนยันนั่นน่ะ แล้วก็คอยตำหนิ หากะบวช ว่าซั่น เอ้า ก็ซั่นก็ห้ามเด็กน้อยบรรลุตั๊ว สามเณรน้อยๆ แต่กี้บรรลุอรหันต์เลย โกนหัวทีเดียวบรรลุเลย มันแม่นธรรมดาเด้ นั่นแหละ ฟังไว้แน่ อันพวกอันพรรษาหลาย พวกบาเรียนนั่นน่ะ จั่งซั้น มันบ่ได้หลุดพ้นเพราะว่าตำราที่พวกเจ้าจดจำเด้อ มันหลุดพ้นเพราะว่าพวกเจ้าถิ่มตำรา แต่ว่าก็ต้องอาศัยตำรานั่นแหละซะก่อนนั่น รู้จักบ่ล่ะ ต้องถิ่ม อาศัยเท่านั้น เป็นเครื่องเดิน เดินจิตเจ้าของนี่แหละ ว่ามันเดินแนวอื่นเด้ เดินจิต ทำความคิดให้มันตรงซะก่อนเนี่ย สัมมาทิฏฐิ นั่นแหละ มรรคมีองค์แปด เว้ากันซื่อๆ เว้ากันซื่อๆ คือพวกกันท่องจำได้หลายๆ ท่องจำแล้วเอาไปหาทำลายผู้อื่นเด้ บ่แม่นธรรมดาเด้ ที่จริงมันบ่ได้ไปทำลายผู้อื่นดอก มันทำลายตัวเอง ตัวเองเลยบ่รู้ตัวเองเลย มืดดำเข้าไปเลย ในความเข้าใจว่าเจ้าของเป็นผู้รู้ ผู้รู้ บัดเขาเว้าขึ้นสูนขึ้นตาดูนตาแดงขึ้นนี่ธรรมดาบ่ นั่นแหละ ถึงบอกว่ามันบ่ได้เกี่ยวกับพรรษาหนึ่งเด้อ บ่เกี่ยวกับพรรษา บ่เกี่ยวกับว่าท่องตำราได้หลาย จบบาเรียน บ่เกี่ยวกับว่าเจ้าสิจบนักธรรมนั่นธรรมนี่ ตะกี้มันทันได้มี รู้จักบ่ล่ะ บ่ทันได้มีเลย พระไตรปิฎกบ่ทันมี สมัยพระพุทธเจ้ามีชีวิตอยู่นั่น สามเณรน้อยๆ โกนหัวเทื่อเดียวบรรลุอรหันต์ ก็ซั่นก็สิไปว่าเขาอยู่หั่นบ่ จนว่าพระพุทธเจ้าบวชเณร เป็นพระนั่นสี่องค์ตั๊ว ธรรมดาบ่ บวชเณรเป็นพระ นั่นแหละ เพราะว่ายังคุณธรรม เพิ่นเอาคุณธรรม เพิ่นบ่ได้เอาตัวนี้ สังเกตง่ายๆ โลด แล่นหาเรี่ยไรพิมพ์ซอง ตาจะเอานั่นเอานี่ดอกเนาะ สร้างวัตถุนั่นน่ะแข่งกันอีก สร้างใจคน ศาสนาคือความคิดเห็นของคนนี่ คือใจคนนี่ คือบ่มีการทำลายเบียดเบียนกันนี่ต่างหาก ตัวนี้บ่ได้แม่นเอาวัตถุ บ่แม่นเอาบาเรียนมาแข่งกันดอก มันบ่อึดเด้ล่ะ พวกจบไปแล้วก็สึกออกไปแล้วก็ไปหาอยู่หากินอยู่ มันบ่อึดเด้ พวก พท. 9 แปดมั่ง เจ็ดมั่ง เห็นบ่ ห้ามั่ง สามมั่ง เยอะแยะ ที่เขาออกไปนั่นน่ะ เดี๋ยวพวกอยู่คือกัน อย่าอ้างแต่บาลีหลาย ภาษาบาเรียนซื่อๆ มันเบิ่งง่ายๆ น่า บ่ได้เบิ่งยากดอก นี่บอกวิธีเบิ่งก็ได้ นั่นแหละ เขาเจ้ามีความบริสุทธิ์ใจทางในที่บ่ได้เฮ็ดเพื่อว่าอยากได้ดีมีเป็นกับไผ เขาเจ้าเฮ็ดไปซื่อๆ นี่แหละ เฮ็ดจั่งใดมันหนีคนบ่พ้น มันระดึกอยู่กับคน จักว่าถ้าบ่ด่าก็บ่ได้ บ่จักหยัง บ่ด่าก็บ่ได้ มันบ่ฮู้จักนี่แหละ มันบ่ฮู้จักตัวนี้เด้ อารมณ์นี่แหม มันบ่ฮู้จักว่าภพเกิดขึ้น เพราะว่าความคิดเจ้าของก่อเกิดอารมณ์ในความยึดมั่นถือมั่น อยากให้ได้ดีมีเป็นแบบนั้นแบบนี้นี่แหม ตัวพี้เด้เขาเอา อันนั้นเป็นเครื่องประคองตัวเอง เป็นเครื่องรักษาตัวเอง ในความผิดในความถูก เรื่องพระวินัย ถึงบอกว่าหมู่ภิกษุนักบวชทั้งหลายนั่นน่ะ ศึกษาพระวินัย ใคร่ครวญอยู่ในพระวินัย มันก็ละแล้วเด้นั่นน่ะ มันบ่ได้ไปคิดว่าจะได้ดีมีเป็นกับไผเด้ มันอ่านเบิ่งอันนี้เป็นจั่งซี้ อันนี้เป็นจั่งซี้ นี่แหม ตัณหาบ่ได้แล่นไป ความอยากบ่ได้แล่นไป บ่อยากได้อันนั้นอันนี้กับไผเด้ตอนนั้น อ่านพระวินัย อ่านเกี่ยวกับศีล สมาธิ และปัญญา ปัญญา สมาธิ ศีล อ่านไปอ่านมานี่ มันก็ละของมันในตัวอยู่แล้ว บ่ต้องไปหาจับผิดไผดอก ที่เฮาเห็นๆ ฟังๆ มานี่ พรรษาเท่าใด ห้า เนี่ย อิ อ่านบาลีออกบ่บุ ว่าซั่น จั่งซั่นแล้ว ภาษาจั่งซั่นสิเอามาอ้างหยัง ตะกี้มันบ่มีดอก สิบอกให้ สมัยพระพุทธเจ้าบ่ทันได้มีบาเรียนดอก จักว่าล่ะ เณรน้อยๆ ก็บรรลุอรหันต์บักหลายพุ้น สังกิจจะสามเณร ทัพพมัลลบุตรหมู่นี่ คราวเดียวหนึ่งเขาเจ้าบรรลุ พระสีวลีหมู่นี่ หลาย เยอะแยะ สุมนะสามเณร วัฒนะสามเณรหมู่นี่ ก็ซั่นก็บรรลุบ่ได้แล้ว บวชน้อยพรรษา เทิงบ่ได้เป็น บ่ได้ใส่ชื่อสมมุติว่าพระ คำว่าพระจริงๆ มันบ่ได้เป็นโกนหัวห่มเหลืองเด้ โสดาสกิทาคาขึ้นไปเด้ เฮาจั่งเอิ้นพระ นอกนั้นเฮาเอิ้นภิกษุสามเณร เป็นสมมุติอันหนึ่ง สมมุติสงฆ์ เป็นจั่งซั้น สำหรับเฮาเอิ้นจริงๆ เฮาบ่ได้ว่าพระเด้ แยกแยะให้มันเป็นเด้อ ไผก็ดี พระอีหลีบ่อึดคนเข้าหาดอก เทวดาอินทร์พรหมทั้งหลาย สัตว์ทิพย์ทั้งหลายเข้าหาเพิ่น ไผมีญาติพี่น้องเขาอยากได้ส่วนบุญ เขาก็ไปสะกิด เว้าภาษาบ้านๆ ว่าไปเข้าฝัน ให้ผู้นั้นผู้นี้มาทำบุญหม่องหั้นหม่องนี้เด้อ ข้อยสิได้อาศัยส่วนบุญนำพวกเจ้า พวกเจ้าเป็นคน มีธาตุทั้งสี่ จั่งสามารถทำบุญได้ พวกข้อยนี่แค่คอยยินดีตามซื่อๆ คอยอนุโมทนานำ เวลาญาติมาทำบุญ เวลาเขาอุทิศบุญน่ะ คนมันเคยมีกรรมร่วมกัน สมรู้ร่วมคิดร่วมกัน มันเลยได้นำกัน ก็เลยว่าญาตินั่นแหละเฮ็ดถึงก่อน ก็จั่งสะท้อนออกไปหาผู้อื่น กำลังเจ้าของบ่ทันถึง นั่นแหละ ถ้าบ่มีหยังเกี่ยวกันมันก็บ่ได้ อย่างว่า มันได้ก็ได้นิดหน่อย ได้ลักษณะว่าแค่ได้เซาห่มบางทีเนี่ย นั่นแหละ พวกสมรู้ร่วมคิดนำกันเลยมาเกิดร่วมกัน นี่แหละส่วนลึกๆ มันนี่ เห็นบ่นี่ บ่แม่นว่าแต่ค่อยไปจดจำ อ่านบาลีออกบ่วะ จั่งซั้นแล้ว บวชหากะบวชจั่งซี้ สิบรรลุหยังอยู่บ่วะ เขาบ่ได้ บ่มีไผบรรลุหยังดอกนะ แต่ว่าเขามีจิตใจอยู่อย่างเดียว ไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ บ่อยากได้หยังจักอย่างนี่แหม คนเฮามันบ่อยากได้หยังแล้วมันบ่กลับไปฆ่า มันก็บ่ไปลัก มันก็บ่ไปตั๋วไผเด้ มันก็เฮ็ดไปโป่งๆ เป่งๆ ตามภาษามันน่ะ นั่นมันกิริยาของเขา นั่นแหละ แต่ว่าน้อมเข้ามาเบิ่งตัวเอง บ่ว่าคน บ่ว่าหมู่ภิกษุนักบวชทั้งหลายนั่นแหละ ศึกษาเอาแน่ อย่าอยากได้แต่อรหันต์หลาย อรหันต์จินตนาการ พวกอรหันต์เอาบักฮุ่ง บักฮุ่งหาก็ออกจากดอก หากะบวชนะ เฮามาศึกษาตัวนี้ซะก่อน ฮาจั่งเว้าไป มันบ่ได้เบิ่งยากดอก มันทั้งสิออกมาของมันเองดอก มันสิเป็นของมันเอง มันสิเป็นของมันเอง โดยบ่ต้องเว้า เข้าใจบ่ล่ะ โดยบ่ต้องเว้า อันที่เว้าเนี่ยไม่รู้ ไอ้ที่รู้น่ะไม่ค่อยพูดดอก จักบ่ล่ะ มีแต่คอยว่า ผมติดตรงนั้น ผมติดตรงนี้ จั่งซั้นจั่งซี้ นี่เขาติด อันใดเขาคิดบ่ออก เขาถอนบ่เป็นนี่ เพิ่นก็ให้แต่คำแนะนำเด้ ผู้เขาเจ้าได้จริงๆ เขาเจ้าบ่ปากบ่เว้าดอก แม้บวชเพียงวันเดียว เนี่ย เฮาบ่ได้ประมาทเด้ อันเรื่องจั่งซั้นนั่นน่ะ เฮาเตือนสำหรับผู้ว่าบวชโดนๆ หรือจบบาเรียน นั่นแหละ หรือจบอิหยังก็แล้วแต่เถอะ น้อมเข้ามาเบิ่งเจ้าของตั๊ว ละอารมณ์ได้หรือยัง มันเท่านี้หนึ่งเด้ ทั้งเบิดนั่นน่ะ ละอารมณ์ อาสวักขยะ อารมณ์อันยังข้องเกี่ยวอยู่ มันก็ข้องเกี่ยวกับความพอใจกับบ่พอใจ มีสองอย่างเท่านี้แหละ ถ้าพอใจ มันก็มีความบ่พอใจติดเนื่องกันอยู่ ละอารมณ์ ละส่ำนี้ นอกนั้นเป็นกิริยาสมควรหรือบ่ควร ก็เลยต้องทำตามพระวินัย บ่แม่นเอามาวัดกันดอก อันตัวนั้นก็ดี แล้วจั่งว่า มาจับผิดบ่ หรือมาแนวใดนะ แล้วเจ้าของส่ำใดนี่แหม เบิ่งออกมันกว้างๆ เบิ่งนอกเบิ่งในเด้อ เบิ่งในคือเบิ่งใจเจ้าของเอง ยังมีความรู้สึกอยู่บ่ พอใจกับไม่พอใจอยู่บ่ ละได้หรือยัง ผู้ใดเว้าแนวใดก็ซ่าง เก็บมาคิดอยู่บ่ เนี่ย พวกบ่เก็บบ่คิดน่ะมันละสบายเด้ จักบ่ล่ะ มันละพวกคิดแล้วก็ พวกเก็บเข้ามาคิดแล้วก็ไปหาอันนั้นอันนี้มาเปรียบเทียบเพื่อสิเอาชนะตามความเห็นเจ้าของ มันยังบ่ทันได้ถึงหยังเด้นะ เบิ่งนอก เบิ่งใน เบิ่งในคือเบิ่งใจเจ้าของ ละความรู้สึกในความพอใจและบ่พอใจได้ยัง เบิ่งนอกก็เบิ่งติ เพิ่นเฮ็ดอีหยัง เพิ่นพาเฮ็ดหยัง เพิ่นสร้างหยัง สร้างแบบใด เฮ็ดแบบใด เฮ็ดเพื่อไผอีก นี่แหม เบิ่งนอกเบิ่งในรวมเข้ามา แล้วก็มารวมเบิ่งเจ้าของเองบัดนี้ มารวมเบิ่งเจ้าของเอง จั่งซั้น ถึงว่าอย่าไปหาเฝ้าจับผิดผู้อื่นเถอะ หลวงปู่มั่นเพิ่นเตือนเฮาไว้จั่งซี้ ในเตือนเป็นประจำนั่นแหละ เนี่ย การตำหนิติเตียนบุคคลผู้อื่น แม้บุคคลผู้นั้นจะผิดจริงก็ตาม เห็นบ่ ก็เป็นการก่อความเดือดร้อนวุ่นวายเข้ามาสู่หัวใจเจ้าของดีๆ นี่เอง นั่นแหละ ขนาดคนบ่เคยเห็นกันมันก็ก่อได้เด้ มันคิดจินตนาการเอานั่นแหละ ว่าแต่ละคนแต่ละคนให้เบิ่งเจ้าของ อยู่ซื่อๆ ก็ไปเอาบาปเข้าใส่หัวเจ้าของก็มีเด้ แม่นบ่ล่ะ นั่นแหละ คำหลวงปู่มั่นมันยังสะท้อนอยู่ในนี่ ที่จริงเฮาบ่ตำหนิไผดอก ถ้าบ่เว้าในฐานะมันเป็นผู้แนะ เฮาก็ต้องเว้า จักบ่ล่ะ ความจริงภายในใจบ่มีตำหนิเด้ บ่ได้ตำหนิดอก แต่ว่าพวกเจ้ามันบ่รู้ จักบ่ล่ะ ด่าตัณหาอุปาทานพวกเจ้านั่นแหละ คือบ่ว่าภิกษุสามเณรที่บวชเข้ามาก็ซ่าง เบิ่งเจ้าของ บ่ว่าคนที่มาทางนอกก็ซ่าง ก็เบิ่งเจ้าของ บ่แม่นเอาเรื่องในบ้านมาคุยกันเวงวางเวงวางอยู่นี่ หม่องใดบ่มีการอบรมภาวนา สังเกตเบิ่งโลด สวนเสงกัน หมู่ภิกษุสามเณรก็บวชเข้ามานี่ก็กินข้าวก็เว้ากันเปล่งปลั่งเปล่งปลั่งเด้ ซดน้ำโก้โก้เก้เก้เป็นธรรมดาเด้ มันเป็นความจริงดังนั้นนะ นั่นแหละ มันบ่ได้ศึกษาภายใน อันพวกที่มานั่นกัน มีแต่พี่น้องเจ้าของดอกมาจังหันจังเพลนั่นก็ดี แม่นบ่ล่ะ ลูกคนนั้นบวช ลูกคนนี้ดีบ่ดี อุ้ย กูซะแม่นยาก จักยามใดมันสิสึกดอกก็มีเด้ สมมุติว่าลูกหลานบวชไปอยู่หม่องอื่น กลับมาบ้านแล้ว โอ้ย จักมันมาเฮ็ดหยัง กูยากไปจังหันจังเพล ถ้าบ่ไปก็บ่ได้ เขาสิว่ากู แนวนี้ก็มี เนาะ จั่งซั้นแหละ อันนี้เป็นความจริงทั้งเบิดนั่นแหละ ที่เว้ามานี่ จั่งว่า อย่าเอาปัญหาหรือเอาตัณหา เอาความอยากของเจ้าของมาเว้าให้ผู้นั้นผู้นี้ฟังแหม เขาแก้ให้บ่ได้ดอก คิดเบิ่งดีๆ เด้อ ยายนวล จะเว้าเรื่องนั้นเรื่องนี้ ผู้นั้นฟังเขาแก้ให้เจ้าได้บ่ ก็แก้บ่ได้ แม่นบ่ เขาก็เว้าให้เจ้าฟัง เจ้าก็แก้บ่ได้ ผู้นั้นต้องถอนลูกศรในหัวใจ ความยึดมั่นถือมั่น ตัณหาอุปาทานของเจ้าของเองเด้ ถอนตัวนั้นต่างหาก บ่มีผู้ใดแก้ไผได้ นอกจากตนเด้อ เอา พอ ให้พวกเจ้าตั้งใจฟังเด้อ อยู่นี่เอา เน้นนิพพานอย่างเดียวเด้ เน้นมรรคผลนิพพานอย่างเดียว อย่างอื่นบ่ได้เกี่ยว บ่ได้สนใจนะ อยู่ว่าพวกเจ้า ตั้งใจฟังดีๆ คิดพิจารณาดีๆ แม้แต่ภิกษุสงฆ์ที่บวชเข้ามาในนี่ ยังบ่ได้ให้รับเงินเด้ บ่ให้รับเงิน บ่ให้ถือเงินเด้ แต่ว่าเจ็บไข้ได้ป่วยมา เฮาเบิ่งดูแลกันเต็มที่ บ่ให้เข้าโรงพยาบาลหลวง เข้าโรงพยาบาลนั่นเลย อย่างดีไปเลย หรือคลินิกไปเลย ถอนแข้วก็คือกัน บ่ไปถอนเด้ อันถ้าเอาโรงพยาบาล ไปถอนหม่องมันด่วนโลด ถอนแข้ว ตัดแว่นตา หรืออิหยังที่มันจำเป็นเด้ เลยว่าบ่ให้รับเงิน เงินเฮาก็เอาจ่งไว้นี่แหละ แล้วผู้ใดว่าต้องการที่สิบวช แล้วก็หวังมรรคผลนิพพานจริงๆ นั่นน่ะ มาได้ แต่ว่าบอกให้ก่อนเลยว่าอยู่นี่บ่ให้เงิน บ่ให้รับเงิน บ่ให้รับเงินเลยล่ะ จนว่ากว่าสิไปเป็นตัวของตัวเองได้ จนเข้าใจ จนกว่าสิเข้าใจว่าเฮานี่รับเงินเพื่อหยัง รับเพราะว่าบ่มีความยินดีเด้ จั่งรับ จั่งให้รับ มันเป็นที่น่าอัศจรรย์อยู่เด้ รับแบบบ่ได้ยินดี รับแบบบ่ได้พอใจ รับซื่อๆ นี่แหม พวกรับด้วยความยินดีมันสิแสวงหา จักบ่ล่ะ จึงบอกว่าผู้ใดคิดว่าสิบวชอยู่นี่ได้เงินน่ะ อย่ามาเด้ บ่ได้เงิน บ่ให้รับอีก มันสิแสวงหาหลายอย่าง นั่นแหละ เริ่มต้น คำว่ากรรม แปลว่าการกระทำ การกระทำสามอย่าง การกระทำโดยทางกาย คือมือตีนเฮานี่แหละ การกระทำทางวาจา คือปากเฮานี่แหละ และการกระทำทางใจ คือความคิดของเฮาเอง นี่แหละ กายกรรม วจีกรรม มโนกรรม พวกเฮาอาจสิแปลบ่เป็น เลยบอกจั่งซี้ ในตามที่พระพุทธเจ้าเพิ่นแสดงไว้ พวกพราหมณ์ พวกนิครนทั้งหลาย เดียรถีทั้งหลายถามว่ากรรมอันสูงสุดและหนักสุด และให้ผลเลยทีเดียวนั่น โดยทันทีทันทีเลยน่ะ มีกรรมอันใด นิครนพวกหนึ่งตอบว่ากายกรรม ถ้าต้องการเผาหรือทำลายบ้านเรือนบ้านเมืองของคนทั้งหลายนี่ เฮาต้องใช้กายกรรม คือการกระทำ ต้องใช้มือ ต้องเอาไฟ ต้องไปหาจุดไปเผาหม่องหั้นหม่องนี้ บางคนบอกว่า ก็บอกว่าวจีกรรม อาศัยไปป่าวร้องไปบอก ให้ไปเผาบ้านผู้นั้นเด้อผู้นี้เด้อ แต่พระพุทธเจ้าปฏิเสธตัวนั้น พระเจ้าบอกว่ามโนกรรม คือการคิดนึกนั่นเอง เพิ่นว่าดูก่อนพราหมณ์ ถ้าพวกเธอต้องการที่จะคิดที่จะเผาทีเดียวเลยวายวอดได้ไหม บอกได้ เอา เมื่อกี้คือบอกว่าทางกายกรรม ผู้นี้คือว่าบอกว่าทางวจีกรรม เพิ่นเลยว่าธรรมทั้งหลาย การกระทำทั้งหลายย่อมเกิดแต่เหตุ เหตุคือใจ เหตุคือใจของเฮาเองเด้อ นั่นแหละ บ่ว่าสิการกระทำทางกาย โดยการไปจุดไฟเผาบ้านเขา การกระทำทางวาจา ทุกสิ่งทุกอย่างล้วนเกิดขึ้นจากความคิด ใจเฮานั่นแหละ ความคิดก็ดี ล้วนเกิดจากความคิดตัวนี้ เป็นผู้ควบคุม เป็นผู้สั่งการ นั่นแหละจั่งว่าเฮาน้อมเข้ามา เดี๋ยวคนเฮาสิเคยทำกรรม การกระทำสิ่งใดก็ตาม ด้วยกาย ด้วยวาจา เคยไปด่าผู้ใดไว้ เคยไปดูถูกไผไว้ ก็ล้วนเกิดจากใจ เคยไปลักของไผไว้ เคยไปตีไปฆ่าไผไว้ บ่ว่าสัตว์ บ่ว่าคน ล้วนเกิดจากใจ คือความคิดนั่นแหละ เฮ็ดหยังก็แล้วแต่ ถ้าเฮาไปคิดถึงเมื่อไหร่ คิดถึงใจคือเก่า ความคิดคือเก่า ไปคิดถึงแล้วก็สิเร่าร้อนกระวนกระวาย กังวล เศร้าหมอง ขมขื่น คับแค้นใจ มีหลายๆ อย่างในความผิดพลาด อกหัก ผิดหวัง บ่ได้ดังใจหลายๆ อัน ทั้งหลายนี่ เฮาสิระงับได้ด้วยวิธีใดนะ ฉะนั้นเฮารู้จักแล้วว่าทุกอย่างเกิดจากใจ ถ้าดับก็ต้องดับที่ใจ ถ้าเฮาบ่ไปคิดถึงมันปั๊บ มันก็เลยบ่มีผล นี่แหละบอกว่าใจถึงก่อน ใจเป็นประธาน ใจเป็นใหญ่นี่ เวลาเฮาระลึกนึกถึงบุคคลที่เฮาเกลียด เคยผิด เคยเถียง เคยแพ้เขา มาปุ๊บเนี่ย อารมณ์เกิดขึ้นทันทีเลย มีความคับแค้นใจ น้อยใจ เสียใจ แล้วก็มีความปฏิฆะอาฆาต โกรธเกิดขึ้นทันทีเลยนี่ อันนี้แหละจั่งบอกว่าใจรับก่อน อิหยังอิหยังก็ซ่างเกิดจากใจ เกิดจากอารมณ์ความรู้สึก ก็คือใจนี่แหละ เฮาเว้าภาษาเฮา อารมณ์ความรู้สึกนี่แหละออกจากใจ มันเป็นสูตรสำเร็จไว้แล้ว สำเร็จไว้เลย พอแต่คิดถึงปั๊บ สูนปั๊บเลยนะ มันสิข้นขึ้นมาเลย จั่งว่า บ่ว่ากรรมสิเลวร้ายเพียงใดก็ตาม ที่เฮาเคยเฮ็ดมาแล้ว ผ่านมาแล้ว ถิ่มซะ เพิ่นเรียกว่าละความเศร้าหมอง ละความปฏิฆะ ละความอาฆาต ภาษาบาลีว่าละอกุศล อกุศลที่เกิดในจิต อกุศลที่มันมีอยู่แล้วในจิต ที่จริงอะนะ มันมีฝังไว้แล้วล่ะ เพียงแต่ว่าเฮาบ่ทันได้ไปคิดนึกถึงมัน มันต้องมีเวลาใดเวลาหนึ่งไปคิดนึกถึงปั๊บ แล้วก็สิเกิดการนึกปรุงแต่งต่อขึ้นมาปุ๊บ เกิดอารมณ์ความรู้สึกบ่พอใจคับแค้นใจ บางอย่างที่เฮ็ดผิดพลาดไปแล้ว เกิดเสียใจ ขมขื่นใจ อยากกลับไปแก้ไข แก้บ่ได้นะ บางอย่างเคยผิดเคยแพ้กับเขา แต่ว่าตอนนี้ตัวเองมีโอกาสว่า กูสิเอาชนะได้นะ กูสิเอาชนะได้ กูสิไปเอาคืนมัน กูสิไปแก้มัน เงินกูมี ปืนกูมี อาวุธกูมี คนกูมี กูสิไปเอาคืนมัน จั่งซี้ นี่ความรู้สึกทางใจเฮารับก่อนเด้ ความรู้สึกเด้อ รับก่อน ฉะนั้นการที่สิละทั้งเบิดนั่นน่ะ ให้ละอยู่ที่ใจคือกัน วิธีปฏิบัติเพิ่นก็บอกแล้วตั๊ว ที่ว่า สัพพะปาปัสสะ อะกะระณัง กุสลัสสูปสัมปทา เนี่ย จงอย่าไปคิดถึงสิ่งที่บ่ดี ที่เฮาเคยเฮ็ดมาไว้ในกาลก่อน ละมันเสีย แล้วคิดถึงเนี่ย กุสลัสสูปสัมปทา สะจิตตะปริโยทปนัง คิดถึงสิ่งที่มันดีซะ อดีตเป็นสิ่งที่ผ่านมาแล้ว บ่อาจสามารถไปแก้ไข เอาอิหยังมันมาได้ดอก ให้คิดถึงอนาคตที่ว่ามันเป็นบุญ เมื่อคิดถึงแล้ว กระทำแล้ว พูดแล้วนี่ มันสิเฮ็ดให้เฮาเกิดความสงบเย็นในใจเฮาเอง ตัวนี้ต่างหากที่ให้พวกเฮาจักเฮ็ดเอา นั่นแหละ การละทั้งเบิด ละที่ใจ บาปอกุศลทั้งเบิด ที่เฮาเคยเฮ็ดไว้แล้ว มันบ่ลืมดอก แล้วแต่มันสิคลุกขึ้นมายามใด มันสิคลุกคลุ่นขึ้นมายามใด เฮาสิคิดปรุงแต่ง บัดนี้วิธีละ เพิ่นก็บอกอยู่ ละอกุศลได้แล้ว คือบ่ไปคิดถึงมัน คิดอยากให้ทาน คิดอยากไปสวดมนต์ทำวัตร คิดอยากไปสร้างศาลา คิดอยากไปหลายๆ อย่างที่เกี่ยวกับกุศลสาธารณะ นี่เอิ้นว่าเอากุศลให้เกิดในความคิดของเฮา พอแต่เฮาคิดถึงเรื่องบุญนี่ มันก็เกิดความสงบเย็นโลด นี่ใจรับก่อน เห็นบ่ล่ะ บ่ได้กังวลว่าไผสิมาไล่ตีไล่ฆ่า เพราะว่าหยัง จิตใจเฮาไม่ได้ไปคิดทำร้าย ทำลาย เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่จึงบอกว่ายังกุศลให้เกิดในจิต นี่แหละ กุสลัสสูปสัมปทา สะจิตตะปริโยทปนัง คือตัวนี้ นึกเอาสิ่งที่มันดีเข้ามาประกอบใจของเฮาเอง มันก็เกิดความรู้สึกปลื้มนะ ถ้าเฮานึกถึงกุศลอยู่แล้ว ก่อนทำก็บ่ได้กังวลเร่าร้อนว่าไผสิมาเอาคืน จักว่าล่ะ ขณะทำนี่คือกัน ย่อมเป็นที่เปิดเผยเด้ บ่ได้ลี้ไปเฮ็ดเด้ บ่ได้ลักไปเฮ็ด บ่คือไปลักของเขาเด้ นั่นแหละ เปิดเผย เว้าให้ผู้ใดผู้อื่นผู้หนึ่งผู้ใดฟังได้เบิดเลย บ่คือไปเฮ็ดบาป ไปเฮ็ดบาปลี้เฮ็ด ลักเฮ็ด เว้าให้ไผฟังก็บ่ได้ มีความลับ เห็นบ่ล่ะ ตามจั่งซั้น มันสิมีความลับซ่อนอยู่ในใจ บ่กล้าปาก บ่กล้าเว้า อยากเอาชนะเขา แต่ว่าการทำดีบ่มีความลับ เปิดเผย เปิดเผยตลอด ตลอด นั่นแหละ บาปอกุศลมีผลไปสู่อบายภูมิ เปรต สัตว์นรก เดรัจฉาน บาปอกุศล ถ้าเฮาไปคิดถึงยามใด ความรู้สึกของเฮาอย่าลืมเด้อ ความรู้สึกในความคับแค้นใจ บ่พอใจ โกรธเกลียด เสียใจ ลงนรกเบิด แหละ สมควรอยู่บ่ เฮาสิไปคิดถึงมัน บัดนี้ ถ้าเฮาคิดถึงสิ่งที่เป็นบุญ นึกถึงแล้วเกิดความสงบ บ่มีความกังวลเร่าร้อน ก่อนทำ ขณะทำ และหลังทำก็ซ่าง อันนี้ไปเกิดทางสวรรค์ เป็นสุคติโลกสวรรค์ สองอย่างนี้ยังมีการเวียนว่ายตายเกิด จักว่า นึกถึงบาป เกิดทางต่ำ การกระทำที่บ่ดีของเฮาเอง อันเกิดจากใจของเฮานึกไปเด้ อย่าลืม ต้นเหตุมันอยู่นี่ อยู่ที่ความคิดของเฮานี่ ที่เฮาคิดไปเด้ นี่ ต้นเหตุผลกรรมมันอยู่หม่องนี้เด้ นึกถึงบุญก็ไปเกิดทางสวรรค์ สองอย่างนี้ล้วนแล้วแต่เป็นทุกข์คือเก่า คำว่าเกิด คำว่าทุกข์ สิเกิดเป็นหยังก็ซ่าง ทุกข์คือเก่า ล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้เข้าสู่ความตายเบิด แม้ความเกิดก็เป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ เห็นบ่นี่ สุดท้ายแล้วความตายก็เป็นทุกข์นั่นแหละเอง เฮ็ดจั่งใดเฮาสิบ่เกิด เนี่ยต่างหาก กันจึงบอกให้ทุกคนน่ะ หาเครื่องอยู่ เอาหยังเป็นเครื่องอยู่ เอาธรรม อิหยังคือธรรม การทำจิตให้ว่าง นั่นแหละ สูงสุดเลยธรรมไปอีก อันนี้ ถ้าว่าธรรมน่ะ บุญก็เป็นธรรม บาปก็เป็นธรรม สิ่งใดสิ่งหนึ่งเกิดขึ้นธรรมดาทั้งเบิดเนี่ยเป็นธรรมเบิด แต่เฮาสิอยู่ให้มันเหนือโลก ก็เลยให้ทุกคนหาเครื่องอยู่ให้กับตัวเองซะ ก็คือเอาลมหายใจนั่นแหละ เป็นเครื่องอยู่ เมื่อใดที่เฮาบ่คิดนึกถึง บ่ว่าบุญ บ่ว่าบาป บ่คิดนึกจักอย่างเลย เมื่อนั้นบ่เกิด อิหยังเกิดเอา ความรู้สึก ความรู้สึก ถ้าไม่พอใจ ทำความเข้าใจดีๆ ถ้าไม่พอใจไปเกิดอบายภพ นั่น อบายภพ อบายภูมิ อารมณ์ความรู้สึกนี่เด้อ เป็นตัวแบ่งภพนะ รู้จักบ่ล่ะ สิไปเกิดเป็นเปรต เป็นสุรกาย เป็นสัตว์นรก เป็นเดรัจฉานก็ซ่าง เกิดจากความคิดนึกของเฮาก่อน คนสิไปเป็นสัตว์เดรัจฉาน เว้าเป็นกลางๆ ไว้ก่อน คิดถึงนา คิดถึงห้วยหนองคลองบึง หม่องทำมาหากินเนี่ย ตัวนี้ ถ้าตายในขณะนั้น จิตมันมีที่ตั้ง ความคิดของเฮาแหม มันปั๊บเข้าไปหารูปภาพ หารูปห้วยหนองคลองบึงนั่น นาเจ้าของนั่น เกิดความรู้สึกได้บาดนี้ อยากไป อยากไป ตายพับไปเลยเด่น ไปแบบนั้นซะก่อนเด้อ นี่แหละจั่งว่าแยกแยะ วิธีแห่งการจุติจิต หรือวิธีเกิด วิญญาณปฏิฏฐิตัง ก็สิบ่เข้าใจ พวกเจ้าเอาความรู้สึกไปไว้ในสิ่งที่พวกเจ้าคิดไปแล้ว แล้วเอิ้นว่าวิญญาณปฏิฏฐิตัง จิตมีที่ตั้ง ใจขาดตายพับไปหม่องหั้นก่อน ไปหม่องหั้นก่อน แต่ว่าอารมณ์อันใดสิร้ายรุนแรง อารมณ์โกรธเกรี้ยวนี่ ถือว่าเฮาซังบุคคลผู้ใดผู้หนึ่ง เฮาคิดอยากปาดคอมัน อยากฆ่า อยากตบปากมัน อารมณ์โกรธเกรี้ยวรุนแรง ความรู้สึกเฮานี่สั่นบึบๆ ขึ้นมาในหัวใจเลย ตายตอนนั้นปุ๊บ บ่แม่นว่าเฮาสิไปหาผู้นั้นเด้บาดนี้ เห็นบ่นี่ พลิกลงนรกเลยเด้บาดนี้ เป็นจั่งซั้น นี่แหละจั่งว่าบอกวิธีการเกิดของหมู่สัตว์ทั้งหลายมันเป็นแบบนี้ วิญญาณปฏิฏฐิตัง เข้าไปสู่ภพนั้นๆ เพราะว่าอาศัยความคิด ความคิดก่อเกิดอารมณ์ อารมณ์ก่อเกิดภพ ภพก่อเกิดชาติ นี่เห็นบ่ ตายพับมันไปตามนั้นเด้อ นี่ล่ะ สร้างไว้นี่ สร้างภพสร้างภูมิ สร้างไว้นี่ สร้างตอนเป็นๆ นี่เด้ บ่ได้สร้างตอนตายเด้ ตอนพวกเจ้ากำลังคิดนึกนี่นะ อย่าลืมเด้อ คิดนึกไว้แล้ว แม้นเรื่องนี้จบไปแล้ว เรื่องใหม่เกิด บ่หายเด้ อันคิดไว้ก่อน เข้าใจบ่ล่ะ ความรู้สึกคิดไว้ก่อนบ่หาย หนึ่ง สอง คิดเรื่องสองก็บ่หาย คิดเรื่องสามก็บ่หาย เรื่องสี่ก็บ่หายเด้ ทับไว้ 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 เห็นบ่นี่ล่ะ ภพมันเวียน มันหมุนเวียนเปลี่ยน ปุ๊บปั๊บ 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 ที่เฮาบ่เข้าใจมัน มันเร็วขนาดนั้น นี่คือความคิด คิดถึงบ้านเดี๋ยวนี้ เห็นเดี๋ยวนี้ แบบนั้น แล้วมันเร็วขนาดนั้น คิดไปทางดีก็คือกัน บัดนี้คิดไปทางดี อยากสร้างศาลา อยากสร้างพระพุทธรูป อยากถวายผ้า อยากถวายอาหาร หามาเฮาตายตอนนั้นเด้ ก็ไปสวรรค์ อยากไปสวรรค์นี่แหละ ถ้าเฮาบ่อยากเกิดเฮ็ดจั่งใดล่ะ บ่ยากดอก อันบ่อยากเกิดนั่น แต่ว่าเฮ็ดยาก อยู่ในลมหายใจนั่นแหละ ในขณะใดครู่ใดที่เฮาอยู่ในลมหายใจ อาศัยวิหารธรรมตัวนี้ คืออานาปานสติ เป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ หายใจออกยาวก็รู้ เมื่อมีอาการปีติเกิดขึ้น เอาอันใดอันหนึ่งมาเป็นเครื่องบอกความรู้สึกแห่งตน ที่ว่าจับจุดอุณาโลม อุณาโลม นิ่มๆ นวลๆ ระหว่างกลางหน้าผากกลางหัวมั่ง ก็แล้วแต่ อันนี้แหละภพเกิดบ่ได้ นี่ต่างหากเด้อ นี่ให้เป็นเครื่องอยู่ ในขณะนั้นความรู้สึกไม่รักใครไม่เกลียดใครเด้นั่น จักบ่ล่ะ ภพก็เกิดบ่ได้ตัว มันบ่ฮักบ่ซังไผ มันเป็นอุเบกขา จักบ่ล่ะ ภพเกิดบ่ได้นั่นนะ จึงบอกว่าทุกคนน่ะ ทำให้บ่อย ทำให้มาก ทำให้ชิน บ่อยมาก ชินเข้า ชินเข้า มันก็รู้หนทางของมัน จักว่า ทำให้เป็นดุจดังญาณนี่คือ รู้ทาง รู้ละ รู้ทางใด รู้ทางความคิดเจ้าของ เดี๋ยวมึงคิดไปแล้วเนาะ ดึงปั๊บขึ้นมา เข้าลมหายใจ มึงไปอีกแล้วเนาะ ดึงปั๊บขึ้นมา เข้ามาอีกแล้วเนาะ เอาอยู่พอส่ำนั้น มันก็สิเห็นดอก เห็นอริยสัจสี่ของมันเองดอก แม้ความเกิดเป็นทุกข์ เกิดเป็นทางนี้ อบายก็ทุกข์ สวรรค์ก็ทุกข์ เอ๊ะ แล้วมันสิอยากเกิดเฮ็ดหยัง แด่ มันก็เห็นสาเหตุแห่งความเกิดเองบัดนี้ เห็นตัวใด เห็นความอยากของเจ้าของเองนี่แหละ เห็นแล้วบัดนี้ นี่สมุทัย เมื่อเห็นสมุทัยคือความอยากของเองแล้ว หนทางอันการดับทุกข์ มันก็เกิดขึ้นมาเอง มรรคมีองค์แปด นี่สัมมาทิฏฐิเกิด เห็นบ่ สัมมาทิฏฐิมีความเห็นถูกต้องตามความเป็นจริงบัดนี้ โอ้ มันเป็นแบบนี้ ทุกข์เป็นแบบนี้ สุขเป็นแบบนี้ ทั้งสุขและทุกข์นั้นล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้เกิด เฮ็ดจั่งใดสินิโรธดับได้ ก็ดับความคิดนี่แหละ นิโรธก็เลยอย่าไปดับแนวอื่น คำว่านิโรธ นิโรธคามินีปฏิปทาอริยสัจจัง ดับความคิด หนทางที่สิดับได้คือลมหายใจเฮานี่แหละ ถ้าเฮาบ่คิดบ่นึกอิหยัง อิหยังมันสิไปเกิดได้ ความรู้สึกก็เกิดบ่ได้ ถ้าความรู้สึกเกิดบ่ได้ ความรู้สึกสองอย่างแล้วที่มันพากันเวียนว่ายตายเกิดอยู่นี่ พอใจกับไม่พอใจ นี่ ละอารมณ์ออกให้ได้ การสิละอารมณ์ออกน่ะบ่แม่นการคิดเอา ต้องเลิกคิด อาศัยลมหายใจนั่นแหละเป็นเครื่องละ เมื่อใดเนี่ยที่เฮาบ่คิดไป บ่คิดไปถึงบุคคลสัตว์สิ่งของ อันเป็นอดีต อนาคตก็เกิดบ่ได้ คือว่าละนี่คือเฮาบ่คิดไปนั่นแหละ หรืออีกอย่างหนึ่ง เว้าอีกหลายๆ ศัพท์ให้ฟัง เฮาลืมคิดถึงผู้นั้น ซังผู้นั้นก็ลืมไปแล้ว ฮักผู้นั้นก็ลืมไปแล้ว จึงบอกว่าบ่มีความเกลียด บ่มีความซังดอก บ่มีความรักดอก บ่มี อยู่ในลมหายใจเนียนแน่นิ่งขึ้นไป อันนี้แหละโอวาทปาติโมกข์ก็เลย เฮาบ่เว้าปานใดดอกภาษาบาลีนั่นน่ะ เพราะว่าทุกคนบ่ได้เข้าถึง บ่มีผู้ใดมาจดจ่อ บ่มีผู้ใดมาแปล บ่มีผู้ใดมาเข้าถึงความรู้สึก บ่มีผู้ใดเข้าไปในป่าในดง บ่มีผู้ใดเข้าไปในขนาดนั้นดอก ที่เข้าไปเห็นความรู้สึกกับของจริงๆ บ่ขนาดนั้น แต่ละคนนั่นน่ะ ถ้าจับฉวยเอานิดๆ หน่อยๆ ถ้าจับฉวยเอานิดๆ หน่อยๆ อย่างที่ว่านี่ ก็สามารถเข้าถึงอรหันตผลในชาตินี้คือกัน พวกเจ้าบ่ต้องบำเพ็ญมากก็ได้ เฮ็ดไปแค่พลอยให้เป็นคนที่ตกกระไดพลอยโจนก็เอาล่ะ หากกูอยู่ในลมหายใจแบบนี้แบบนี้ได้ปุ๊บ ตายปั๊บกูบ่มาเกิดอีก อย่างน้อยๆ ก็อนาคามีนี่แหม นี่เอาแค่นี้ บ่ต้องไปบำเพ็ญยากดอก ข้อยบำเพ็ญยากมาแล้ว เฮ็ดไปเบิดซุแนว ทดสอบทดลองเบิด บัดสิจับได้ก็มาจับที่ลมหายใจนั่นเอง และเฮ็ดไปเรื่อยๆ ให้มันเหมาะสมกับอาชีพและการงาน กับเฮาบ่เด็ดเดี่ยวพอสิถิ่มลูกน้อยออกจากตักได้ คำเว้าอันนี้ อย่างเช่นว่า ถ้าพวกเจ้าอุ้มลูกน้อยอยู่นี่ พอดี 8-9 เดือน กำลังอ้อแอ้อ้อแอ้ กำลังเว้าเป็นแหน่ เอาตีนยันปากเฮามั่ง ตบปากเฮามั่ง ดีใจหัวยิ้ม มันบ่ตบปาก มันบ่ตี ก็เอาตีนมายันเอาเอง มันดึงผมมั่ง ก็บ่ให้นั่น ก็จับมันมาเอาเอง ในขณะนั้นรถทิพย์กำลังมานี่ รถทิพย์นี่เป็นรถที่ไปนิพพานเด้ อย่าลืมบาดนี้ อีกอันหนึ่ง ไฟก็ไหม้มาแต่ไกล จระเข้ เสือ หมี เสือเหลือง เสือโคร่ง เสือดาว ตลอดทั้งงูใหญ่ มันตะคอยกินคนอยู่นี่เนาะ อ้อมข้างอ้อมแอวเฮา แต่ว่าเฮาอุ้มลูกน้อยไว้นี่ พอแต่รถทิพย์ รถอันนี้ไปนิพพานปุ๊บนี่ ถ้าพวกเจ้าถิ่มลูกน้อยได้ พวกเจ้าจั่งไปได้ ถ้าพวกเจ้าถิ่มลูกน้อยบ่ได้ พวกเจ้าก็ไปบ่ได้ จักบ่ล่ะ ถ้าคาคิดอยู่หั่น รถนิพพานมันก็หนีก่อน จักบ่ล่ะ มันหนีล่ะ ไปแป๊บเดียวเท่านั้นเอง เพียงแค่เสี้ยววินาที หรือเร็วกว่าเสี้ยววิอีกเด้ ธรรมดาบ่ ถ้าพวกเจ้าไปนิพพาน เจ้าจะกล้าหาญเด็ดเดี่ยวต้องถิ่ม คืออย่าคิดนั่นแหละ ถ้าคาคิดอยู่หั่นไปบ่ได้นะ เป็นจั่งซั้น นี่เปรียบเทียบ แต่ว่าก็เป็นจริงเด้ เปรียบเทียบ ลองเบิ่งหน่อยว่า พวกเจ้ากำลังสิตายนี่ กำลังสิตาย คิดถึงผู้นั้น คิดถึงผู้นี้ ไปบ่ได้ แต่พวกเจ้ากำลังสิตายนี่ รู้แต่ลมหายใจ แล้วแต่ไผสิเป็นแนวใดก็ซ่าง กูสิอยู่เนียนแน่นิ่ง จั่งลมหายใจอย่างเดียว ตายปุ๊บมันก็ไปเลยจริงๆ เด้ล่ะ นั่นแหละจึงบอกว่าฝึกดูๆ เอา เฮ็ดไปเฮ็ดมา ยืนเดินนอนนั่ง บ่แม่นว่ามานั่งท่าหลับตาแต่อยู่ในนี่ดอก บ่แม่นว่าเคร่งครัดว่าต้องเดินจงกรมวันละเท่านี้ชั่วโมง ต้องนั่งวันละเท่านี้ชั่วโมง หรือต้องทำหลายๆ อย่างวันนั้น แต่ว่าที่สำคัญคือสติ จักว่าสติแปลว่านึก ว่าคิดฮอด คิดฮอดหยัง คิดฮอดลมหายใจ มันคิดไปหาผู้นั้นแล้วก็คิดฮอดลม เข้ามาฮูดังเจ้าของนี่ รู้ลมเข้า รู้ลมออก อาการปีติเกิด นี่ดับแล้วภพ จักบ่ล่ะ เท่านี้ เฮ็ดไปเฮ็ดมา เฮ็ดมาเฮ็ดไปอยู่หั่นแหละ มันสิล้ำลึกเข้าไปเองดอก มันสิลืมเอาเองดอก ละกับลืมอันเดียวกันนั่นแหละ ลืมถึง นึกถึงบุคคลสัตว์สิ่งของ นั่นแหละ บ่หาแต่ว่าไปหลายก็ได้ล่ะ กามาสวา ภวาสวา อวิชชาสวา เนี่ย บ่หาแต่ว่าไปก็ได้ เวลาเฮาบ่ต้องฮู้จักอิหยังมากดอก แค่ฮู้จักรู้อยู่ในลมหายใจ ผู้ใดก็ฮู้จักละเกิดตาย ผู้ใดก็ฮู้จักละทุกข์ ผู้ใดก็เบื่อเบิดนั่นแหละ แต่ว่ามันเบื่อบ่จริง มันเลยปรารถนาสุข มันดิ้นรนหาความสุข อันตัวนั้นแหละ อันตัวพาทุกข์ รู้จักบ่ล่ะ ความสุขนั่นแหละ พระนิพพานบ่มีสุข บ่มีทุกข์ เข้าใจบ่ นี่แหละ จึงบอกว่าให้ทุกคนอยู่ในแค่ลมหายใจ แค่ลมหายใจนั่นน่ะ มันก็ไปได้ละ ไปนี่บ่ไปดอก มันดับ มันเป็นภาษาซื่อๆ ดอก คำว่าไป นี่ ดับต้องดับความคิดของเฮาเองเด้อ ที่เฮาเคยได้ยินอสังขตธรรมมั่ง แปลว่าไม่คิดไม่นึกปรุงแต่งในสิ่งทั้งหลายทั้งปวงที่เกิดขึ้น กระทบกระทั่ง แต่ไม่มีความคิด ไม่มีความนึก ไม่มีความรู้สึกใดๆ เกิดขึ้น นั่นแหละนิพพานเป็นจั่งซั้น เอาความรู้สึกของเจ้าของวัดเอาโลด บ่ต้องให้ผู้ใดมาวัดให้ดอก ถ้าบ่มีความรู้สึกว่าพอใจกับไม่พอใจ ว่าง นั่นแหละคือนิพพาน แม้ชั่วขณะก็ยังดี เพราะฉะนั้นสิว่าทำให้บ่อย ทำให้มากบ่ นิพพานชั่วขณะ แต่ก็ค่อยต่อเอา ต่อเอาตั๊ว มื้อนี้ได้วินาที หรือปีนี้ได้วินาที หรือ 10 ปีนี้ได้วินาที ดีกว่าบ่มีช่วงขณะหนึ่ง แม่นบ่ล่ะ เอาเถอะหน้า เบิดนี่เนี่ย เคยเห็นจักเทื่อแล้วบ่นี่ ใกล้สิตายเบิดละ ลางคนก็ตายไปละ ลงนรกไปละก็มี นั่นแหละ จั่งว่า ถ้าอยากฮู้ ถ้าอยากเห็นนั่นน่ะ ให้เข้ามาสู่ลมหายใจเจ้าของดีๆ โลด เวลาใดมันเนียนแน่นิ่ง จนว่าบ่มีอิหยังเลย ว่างไปจากความคิด จากบ่ว่างจากความคิด ที่เฮาอยู่กับลมหายใจ ทั้งๆ ที่เฮามืนตาอยู่นี่ เห็นบุคคล สัตว์ สิ่งของ เห็นรถ เห็นนั่น เห็นนี่ เห็นเบิด แต่ว่าบ่มีความคิดนึกเข้าไปอยู่ในหั่น มันว่างขนาดนั้น แต่ที่เทียบแล้วคือเฮาขี่รถไปตามถนนหนทาง เฮาเห็นสายไฟ เสาไฟ เห็นไหม เฮาเห็นอยู่เด้ แต่ว่าเฮาบ่คิดแหม นั่นแหละ ลองอยู่แบบนั้นบัดนี้ คือบ่คิดจักอย่างเด้บัดนี้ สิ่งทั้งหลายทั้งปวงบ่คิดจักอย่าง บ่มีความรู้สึกเกิดขึ้นได้ นั่นแหละนิพพานเป็นจั่งซั้น เทียบเอา เทียบเบิ่งเจ้าของเด้อ ตอนขี่รถมานำทางน่ะ เห็นอยู่บ่เสาไฟ เห็นอยู่บ่ต้นไม้ บ่คิดกับมันจักต้น นั่นแหละมันว่างจากการเห็นแบบนั้น จากการได้ยินแบบนั้น นี่ ว่างจากรูป รส กลิ่น เสียง สัมผัส เมื่อว่างแล้วไม่คิดไม่นึก อารมณ์เกิดไม่ได้ แล้วภพดับ ก็เป็นนิพพานนั่นตั๊ว เฮ็ดง่ายๆ ก็ยังว่า บ่ต้องมาเฮ็ดนำยากดอก ข้อยยากมาแล้ว เลยอยากให้พวกเจ้าง่าย และทุกคนเฮ็ดเอา อันนี้แหละโอวาทปาติโมกข์ก็ดี เอาล่ะ พอ